หยัง ก่อยเป๋นก่อยไป ใจ๋เย็นๆ เน่อ เจ้า เจ้า สาธุแม่ สาธุเน่อ เจ้า เจ้า สาธุเจ้า ฮะ แม่เจนจิรา เจ้า กราบไหว้สาเจ้า แม่ฟังพระอาจ๋ารย์ตังใด อะหยังก่อเจ้า แม่ฟังพระอาจ๋ารย์จากเฟซบุ๊กก็ว่าฟังจากวิทยุ ฟังวิทยุเจ้า เออ แหละ วันนี้คลื่นสีขาวเชื่อมสัญญาณแหละ วันนี้แหละ เจ้า เออ กะกี้อันก็ ได้ยินแต่ท่านโล กะ อ๋อ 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 เจ้า อ๋อ อ๋อ ตางคลื่นสีขาวอาจ๋ารย์พระครู ดี ฝนบ่ตก ถ้าฝนตกก็บ่ได้ฟัง ได้ยินหยังเนาะ อันแล้วต๋อนนี้ฝนลงก่อ ฝนบ่ตกเจ้าวันนี้ กะ ดอกคำใต้บ่ตกเลยกะ เจ้า ดอกคำ บ้านปินใช่แล้ว บ้านปิน อำเภอดอกคำใต้เจ้า เจ้า อ๋อ เจ้า ก็ถึงว่าอัน นึกว่าอัน เฉพาะตางนิคมเพ่ ฝนบ่ตก เจ้า อีกหัววัน บ่ตกแต่วันนี้นะ เจ้า เจ้า นี่ก็เหมือนละ บ่ได้อู้กั๋น เจ้า เจ้า สาธุแม่เจนจิรา เจ้า สาธุ สาธุ สาธุเจ้า เจ้า เจ้า วันนี้ก็อันแม่ติ๋มบ้านอุโมงค์ตะกี้โทรมา หลายท่านเนาะ ตี้ได้โทรมานอกเหนือจากลำปาง แสดงว่าวันนี้เนี่ย ได้เชื่อมสัญญาณแปดจังหวัดภาคเหนือ แม่บัวเย็น เจ้า เจ้า นมัสการพระอาจารย์เจ้า เจ้า ศรีหมดเกล้า โทรจองตี้ลูกเณรสามผืน โอเค ดีละ ดีละ เขาอันโทรมาจ้างเขาหื้อแม่จองหื้อ สะดวกเอาสะดวกกว่า จะใดก็ได้ เพราะว่าจะได้ตึงไปตี้เดียวกั๋นนะเจ้า เจ้า ได้เลย เลยลูกเณรออกรายก๋านตะกี้ 6 ทุ่ม ทุ่มถึง 2 ทุ่มนะ เลยจองหื้อเลย อ๋อ ดีละ ดีละ ตังใดก็เหมือนกั๋นนะ เจ้า เจ้า ไป เจ้า ต๋อนเจ้าแม่ ต๋อนสัก 10 โมงแม่โทรหาอาจ๋ารย์สมศักดิ์เปิ้นบ่ฮับ อ๋อ อาจจะติด เจียงใหม่ปู้นน่ะ อ๋อ อาจจะติดก๋านติดงานอยู่ บางทีมันติดภาระของอีแหนม เปิ้นไปงานศพตี้เจียงใหม่ปู้นน่ะ อ๋อ เจ้า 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 เดินตาง ได้เลย เดี๋ยวไป ได้ยินนี่แม่ก็เลยว่า เออ ยังบ่เจอเนี่ย พอดีลูกเณรออกรายก๋านแลงตะกี้แม่ก็เลยจองหื้อเขา กะ เดี๋ยวสตางค์เอาไปหื้อวันตี้ 29 ได้เลย วัน 29 ไปปะกั๋นเนาะ เจ้า เจ้า สาธุเน่อ เจ้า เจ้า สาธุเจ้า แม่ศรีทอน เวียงหนองร่อง เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์ แม่ฟังจากคลื่นไหน วันนั้นวันตี้อัน อย่างว่าถ้าอาจ๋ารย์ไปอัน โรงเรียนตุ้งโป่งก่อเจ้า หันก็บ่หันอ้อ เจ้า บ่ได้ไปสัก เออ กำ น่าน บ่สบายเจ้า น่าน บ่ได้ไป บ่ปะ เอาพระอาจ๋ารย์ไปกะ เจ้าใค่หันท่านอาจ๋ารย์แล้วบ่ได้ไปสักกำนะ น่าน เอ๊ะ บุญจะใดเนี่ย ก็จะไปผ่อท่านอาจ๋ารย์ โอ้ เสียงม่วน แล้วก็ตั๋วเป๋นจะใด ใค่หันนี่ กะอันตั๋วมันก็ม่วนเหมือนเสียงนั้นนะ อย่า เจ้าก็ว่าเจ้าใค่หัน โอ้ เจ้าบ่ได้ไปสักกำ ก็อันปี๋แล้วเจ้าก็ไปเจ้า อ๋อ กะ พระอาจ๋ารย์ เจ้า ครั้ง เรียนตุ้งโป่งอะ ครั้งแรกว่าบ่ได้ไป พระอาจ๋ารย์ติดภาระเนี่ย พอดีเคลียร์งานเคลียร์ก๋านได้ก็เลยแวบเข้าไปกำเจ้า แล้วกะเจ้าได้ยินข่าวว่าไปอยู่นะ เจ้าเลยว่า โอ้ กี่ขั้นตอนแล้ว พระอาจ๋ารย์ไปอะ เจ้า เสียดายเจ้า ตี้ เจ้า บ่ได้ปะท่านอาจ๋ารย์เจ้า เป๋นหยัง เดี๋ยวตึงปะ บ่ต้องกั๋ว เดี๋ยวตึงปะกั๋น มันต้องปะสักวันนะเจ้า แม่นเจ้า แม่นเจ้า เจ้า เจ้า ไหว้สาธุเจ้า เจ้า สาธุเจ้า อ่ะ คนดอยสะเก็ด แม่ศรีพันธ์ ไหว้สาเจ้า เอา ไหว้สา บ่ได้ คิดถึงขนาดบ่ได้ ดู ฟังจัดเมินเลย จัดเมินแน่น่ะเนาะ เมินขนาดนั้นเนี่ย เออ นี่ก่ำลังฟังตี้เฟซอยู่ เล่นเฟซก็จะเล่นเป๋นกับเปิ้นตี้เล่นเกม จ้ะ พอดีมาเปิดเจอ เจอก็เปิดดู เออ ได้ยินอู้กับอีแม่อย่างนั้นว่า ดูฟังทางวิทยุก็ฟังเฟซเนี่ย ฟังวิทยุ เออ ไอ้คลื่นสีขาวเชื่อมต่อ ก็เลยลุกไปเสียบวิทยุ เออ แม่นแต๊ ได้แต๊ วัดฝายหิน ก็ต้องขอบคุณท่านอาจารย์พระครูอภิวัฒนวิกรมตวย แล้วก็อัน ผอ.ของสถานีวิทยุแปดจังหวัดภาคเหนือทุกรูปทุกท่านตวย ตี้เปิ้นได้เชื่อมสัญญาณเถิงนี่นะ รอ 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 เถิงเมื่อใดก็วันพุธก่อนแล้ว พุธไหนก่อนแล้ว พุธไหนก่อนแล้วอะ พุธไหนก็ได้ พุธซีแลนด์ก็ได้แหละ พุธไหนก็ได้อะ คือไอ้หยังนี่ไปไหนนี่ลูก มันยังค้างคาอยู่ในหัวใจ๋นี่ ตี้อู้กั๋นเขาแล้วก็ค้างตึ๊กนี่ตึ๊กหั้นโตอั้นเนาะ นั่นน่ะ นั่นน่ะ มันตึงตึ๊กตลอดอะ มันต้องห่วงอะ มันจะแล้วเตื้อ ก็อู้กับพระอาจารย์แล้ว พอวางสายจากพระอาจารย์ มากึ๊ดได้ พระอาจารย์เปิ้นว่า เปิ้นอายุ 25 บ่ใจ้อีหนอ บ่ใจ้ 25 38 ได้ เออ บ่ใจ้ บ่ใจ้ บ่เจื้อ รอ 75 หรือ ถ้า 57 ก็ยังบ่เจื้อนะ พระอาจารย์ 75 แม่นก่อ ดู ต๋ายละ อีบ่คบกั๋นละ ถ้า 75 นี่นะ โอ้ย ว่าไปเรื่อย ถ้า 75 นี่ มันก็อัน โยมศรีพันธ์ก็เป๋นลูกสาวได้แล้วนะ อันนี้ยังบ่ฮู้ เห็นพระอาจารย์ในเฟซบุ๊กก็ ค่ะ บ่ใจ้นะ บ่ใจ้ตี้พระอาจารย์จะต้องมาฮ้องแม่ศรีพันธ์ แม่ศรีพันธ์ อีน้องเปิ้นจะต้องฮ้องลูกมากกว่า อันนี้อายุ เขาเปิ้นฮ้องว่าจะได้เต้าใด ถ้าเปิ้นถามก็คือ 37 อย่า ฮะ 37 บ่เจื้อ บ่เจื้อ พระอาจารย์บ่เจื้อ อัน 37 ก็คือพรรษาเจ้า 37 พรรษา แล้วมันก็ได้กี่ปี๋ละ 37 แม่นเนาะ มันต้องเป๋น 75 ดู แล้วอะ อ๋อ 57 เจ้า แต่อี้ เจ้า 57 ฟังนะ เจอถ้า เดี๋ยวก่อน เปิ้นฮ้องอะหยังตี้มันดังป้องอะ ตี้มันดังป้อง แล้วเฮามาโดน เฮามาหันไฟหน้าจอมันแจ้งขึ้นมา อ๋อ ถ้า ชุดเหลืองๆ ตึงว่าอาจารย์แน่นอน เออ ฟังไปฟังมา ดูไปดูมา เอามือไปจิ้มใส่อะหยังฮู้หาย เข้าหาบ่เจอแล้ว ต้องพิมพ์จื้อพระอาจารย์ พระมหาบวรวิทย์รัตนโชโตอะเจ้า อ๋อ เป๋นหยังได้ค่อยว่ากั๋น ได้ตึงปะกั๋นแม่ศรีพันธ์ เดี๋ยวมีโอกาสปะกั๋นเนาะ พิมพ์บ่เป๋นนะ แต่ดูไปเนี่ยมาดูด้วยความบังเอิญน่ะ วันนี้ก็เหมือนกั๋นนี่ได้ยินเสียง ก่ำลังเอาอะหยังอะ ก่ำลังไหว้พระ เจ้า ไหว้พระสวดมนต์ แล้วก็นั่งอธิษฐานภาวนาก็เต้าตี้ได้เน่อ บ่ใจ้เก่ง เต้าตี้ทำได้ ก่อยเป๋น ก่อยเป๋น ก่อยไปเนาะ ก็ฝนตกก่อ เก็บเอาน้ำหยาดไปเทอะหยังเสร็จ แล้วก็เก็บเอาขวดเอาภาชนะมาไว้หลังบ้าน เจ้า ได้ยินเสียงอันข้อความเข้ากับป้อง ป้อง อีเนาะ ป้องก็หล่นมาผ่อ เห็นรูปอัน รูปนี้ต้องเป๋นของพระอาจารย์แน่เลยอะ อีเนาะ แน่นอน ก็เลย หันละ กดนะ กดจิ้มมาก็เดี๋ยวเป๋นพระอาจารย์ขึ้น เจ้า ฟัง ฟัง ผ่อไปดูไป ก็เดี๋ยวอีแม่นั้นเปิ้นบอกว่า ฟังตางวิทยุ อาจารย์รีบไปเปิดเลย ตอนนี้เปิดวิทยุแล้วก็เลยว่า โทรศัพท์ เจ้า ดีละ จะได้ก็ว่ากั๋นเนาะแม่เนาะ เจ้า เจ้า สาธุเจ้า ไหว้สาเจ้า เจ้า เจ้า โอ้ วันนี้นี่ศรัทธาบ้านไก๋ ฮะ แม่เรือน เจ้า เจ้า ไหว้สาอาจารย์เจ้า เอ้ย บ่ได้ปะกั๋นเมินแหละ โอ้โห หายไปจัดเมินแล้วอะ ฮะ หายไปจัดเมินแต๊น่ะเนาะ อาจารย์ ฮะ หายไปจัดเมินเนี่ย เออ มันหายไปไหน อยู่ขวางแก้วตังสามเนี่ยเจ้า ขนาดจะบ่ได้ยินเสียงเนี่ย คือบ่ได้เชื่อมสัญญาณกั๋น หลายพุทธแต่บ่ได้ยินเสียงอะ เจ้า มันเป๋นหยัง เถิงอันสะดวกจะใดหั้น ครูบาอาจ๋ารย์มันก็ต้องเชื่อมสัญญาณอยู่เหมือนกั๋นนะเจ้า วันนี้ก็ยังบ่ฮ้องบอกเป๋นอาจ๋ารย์นะ มาว่าน้ำเยอะ ได้ก๋ำลังใจ๋นะ เจ้า สาธุแม่ เจ้า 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 เหมือนกั๋นนะ สาธุ สาธุเจ้า เจ้า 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 สาธุ แม่จันเป็ง พัตตะเวิน คนละปูน เจ้า อยู่ตังใดของละปูนก่อ อยู่บ้านโคกงัวเจ้า กะอำเภอหยังนะ อำเภอเมือง อ๋อ อยู่อำเภอเมือง แม่จันเป็ง อยู่อำเภอเมือง เจ้า โอ้ วันนี้ หาสบายดี บ่เป๋น เป๋นหยังเนี่ย โควิดเนี่ยติดไปเปิ้นเลย บ่าเดี่ยวนี้ โอ้ เรื่องฮ้อนเนี่ย บ่ได้อู้กั๋นนะ ฮ้อนนี่นะ เหมือนกับเอาตะวัน เหมือนกับเอาตะวันเจ็ดแก่นแปดแก่นเนี่ยมาไว้ เออ ว่าไปเปิดข้างตั๋ว ไปเปิดตี๋นตั๋ว ยังมาฮ้อนแท้ฮ้อนว่า กับความดันสูงเนี่ย โอ้ย มันฮ้อนแต๊นะ ฮ้อนแต๊นะอาจ๋ารย์นะ เจ้า ก็เป๋นไปต๋ามนั้นนะ เจ้า เป๋นไปต๋ามฤดูกาลมันนะกะ เจ้า เออ อากาศฮ้อนใจ๋บ่ฮ้อนก็สุขใจ๋ ฟังธรรมหยังไปก็สุขใจ๋ไปอีกอะนะแม่เนาะ เจ้า เอา แม่สบายดีนะ เจ้า มันเจ็บหัวเข่าอาจ๋ารย์เอ้ย ฮะ เจ็บหัวเข่า เจ็บหัวเข่า จะไปหื้อมันเจ็บกะ บอกหัวเข่า อู้กับหัวเข่าดีๆ ลูบมันตวยกะ ไปเจ็บเน้อ อย่าไปเจ็บเน้อ ไอ้น่ะ เออ หายเร็วๆ เน้อ ไอ้เน้อ เจ้า เจ้า สาธุเจ้า แม่จันเป็ง แม่ติ๋ม บ้านอุโมงค์ เจ้า กราบไหว้สาเจ้า ท่าน สาธุ อาจ๋ารย์ สาธุ คนเจียงใหม่ แม่ถ้าฟังท่านหมูกี้พูดละ ได้ยิน เปิ้นมาเปิด เออ ท่านมาแล้ว มาแล้ว กะ กี่ปุ๊ดแล้วนี่ กี่ปุ๊ดแล้วอ่ะ โอ้ หลายละ หลายปุ๊ดละ หลายเดือนแล้วกะ เจ้า ท่านสบายดีเนาะ สบายดีเจ้า โดยปกติก็เป๋นคนแข็งแรงดีอยู่ อ๋อ เจ้า บ่เจ็บ บ่ปวด บ่เมื่อย ฝนบ่ตกเลยเจ้า อ๋อ ละปูนตก แผ่นดินลายนั่นนี่ เออ ปอๆ กั๋นน่ะ ตังปู้นลาย ตังเพจโตเต ถ้ามันตกนัก เอาส่งมาตังเพจพ่องเด้อ ก็ว่านั้นน่ะ เดี๋ยวจะบอกเตวดา โอ้โห เตวดาไปตังใดอะ เตวดาจะลืม ชัดเจนนี่นะแม่เนาะ ดีใจ๋อะ เจ้า ดีละ เจ้า จะได้ก็สาธุด้วยนะแม่เนาะ เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า เจ้า สาธุเจ้า อันฟังขึ้นฝันหินเน่อ สาธุ 104 นะแม่เนาะ เจ้า เจ้า สาธุ ชัดเจนดีเจ้า สาธุนะ ขอบคุณพระครู เจ้า อวิสุวัฒน์ แม่เหรียญ นักความใต้ เจ้า เจ้า เจ้าค่ะ ฮะ เจ้าค่ะ นั่นอ่านน้ำฝนหมดแล้วยังเจ้า บ่หมดเตื้อแม่ เออ อยากได้สักห้าชุด ได้เลย แม่เหรียญ แม่เหรียญ ทัตตายุเนาะ เอาหื้อลูกนะ ฮะ ค่ะ เจ้า อะหยังก็ นึ่งผืน แม่เหรียญ ทัตตายุเนาะ เจ้า นึ่งผืน เจ้า นายยุทธนา เจ้า เจ้า นาย ยุทธนา ทัตตายุ นึ่งผืน เจ้า แล้วนางวาทินา ทัตตายุ นึ่งผืน วาทินา ทัตตายุ ทัตตายุ นึ่ง เจ้า นึ่งผืนค่ะ แล้วก็ครอบครัวอภิชัย สุธาโรจน์ นึ่งผืน อภิชัย สุธาโรจน์ สุธาโรจน์ ค่ะ นึ่งผืน เจ้า แล้วก็ไอ้นางพัชรี ชูสกุล นางไอ้ก็พัชริน ทัตตายุ นึ่งผืน ขอบคุณ นางพัชริน นางพัชริน ทัตตายุ โอ้ ลูกหลานนักแล้วนี่ เจ้า ตะเอียเจ้า มีลูกอ่ะ ท่านอาจารย์ เอาลูกสาวกะ มีลูกสาวสอง ลูกบ่าวคนนึ่ง อ๋อ ลูกบ่าว ลูกบ่าวก็คือยุทธนา เจ้า อ๋อ ลูกสาววาทินากับพัชริน อันลูกสาวนี่ ไอ้นางสุรี ตี้สุธานะ กับ อ๋อ พัชริน อ๋อ เจ้า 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 บ่าวคนนึ่ง เอากี่ผืน นึ่ง สอง สาม สี่ ห้า เนาะแม่เนาะ เจ้า แล้วเดี๋ยวจะส่งสตางค์ไปตัง ตังใด สตางค์ ตังค์ตี้ไหนบ่ จะส่งไปตังอาจารย์ เออ มาตังพระอาจารย์ก็ได้ ได้ พระอาจารย์ก็จะอันโอนเข้าบัญชีของวิทยาสงฆ์ หรือถ้ามีเบอร์บัญชีของวิทยาสงฆ์แล้วก็โอนตรงไปเลย เพียงแค่บอกพระอาจารย์แค่นั้นนะเจ้า อันเบอร์ของวิทยาสงฆ์นี่ 33 028 107 9891 เจ้า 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 นะ เอาเข้าบัญชีของอันวิไลสงฆ์เลย แล้วก็ส่งสลิปมาหื้อพระอาจ๋ารย์กำนึ่งเนาะ เผื่อจะได้ประกาศอนุโมทนาบุญ เดี๋ยวถ้าลูกมาวันนี้หรือวันพูกแม่เจ้าจะส่งหื้อเนาะ ต้านอาจ๋ารย์เนาะ เจ้า เอาสะดวกกว่าเลย แม่สบายดีนะ แม่เหรียญ เจ้า สบายดี เออ แต่ก็ต้องใจ๊ไม้เต๊าอยู่นะ กะ บ่ได้ไปไหน ฟังพระอาจ๋ารย์ตึงวันนะ 83 แล้วเนาะ โอ้ 83 แต่เสียงนี่ยังใสอยู่นี่ ฟังพระอาจ๋ารย์ตึงวันนะ เจ้า ฟังทุกวันนะ โอ้ ฟัง ดีมาก นั่งฟัง นอนฟัง สบายใจ๋ วันหล่อเตียนจะไป ดีมาก ดีมาก เดี๋ยวไปหล่อเตียน ไปหล่อเตียนตวยกั๋นนี่ 29 นี่เนาะ เจ้า แล้วใค่หันต้นตี้ ต้นสนนั้นเกาหลีตี้อันเอาก็เปิ้นสองต้นนั้น เออ ลองไปผ่อ ลองไปผ่อนั้นได้หันแน่นอนนะ ถ้าไปต๋อนนี้ได้หันแล้วนะ ไซเกาหลีเจ้า ได้หันอยู่เจ้า เจ้า ตี้เจ้าเอาไว้สองต้นนั้นนะ เจ้า เดี๋ยวไปผ่อ เจ้า ถ้าน้ำ ถ้าอันฝนบ่ตกก็ปากั๋นไปหดน้ำตวยเน่อ เจ้า เจ้า สาธุแม่ สาธุแม่เหรียญ เดี๋ยวเดี๋ยวมันปลูก เดี๋ยวปลูกมาเดี๋ยวก็ส่งปลูกให้เจ้าอะ เจ้า ได้เลยแม่ เจ้า สาธุ สาธุ สาธุเจ้า ศรัทธาหลายคนโทรกันนำเข้ามาเลยตะกี้นะ ต้องเข้าใจ๋ ต้องหัวแมงมือแป๊บก่อนนะ ฮะ แม่ยายพร เอาแต่มือแป๊บนี่ เอามือแป๊บปะเนาะ มือบ่แป๊บไปได้อย่างง่ายๆ ฮะ แม่ยายพร คนเจ้าเลยก็เดี๋ยวมาได้แบบเดียวเนี่ยเหรอ คนสันก๋ำแปงนี่นะ กดตั้งแต่เจ๊านี่ ออกตะกี้นี่ มีกดแต่เจ๊า โอ้ จะชอบอะไรเนี่ย ฮะ นอนเลยล่ะ นอนกด นอนฟังนี่นะ สบายลู่นี่ เปิ้นนอนฟังนี่ฮะ เจ็บแอวเลยเนี่ย โอ้ ไอ้วันเนี่ยนะ โด เออ นอนกะ นอนผ่องพลิกซ้ายพลิกขวาผ่องกะ นอน น่าจะทำมาหาว่ะ ทำมาหากินใจว่ะ มารอพระ อันรอเจ๊ละว่า มันชุดไปได้ไหว เออ เดินไม่ได้นะ เจ้า เจ็บแอว นั่นน่ะ เอาอันสุขภาพเป๋นหลักก่อนนะแม่ ถ้าบ่สะดวกก็บ่ต้องไปเน่อ จะได้ 80 80 เอ้า 80 บ่ได้ หน่อยเดียวนะ เสีย 80 เฒ่าเลย กะ เฒ่าอย่างนั้นเตี้ย 80 บ่ได้ จะได้ก็เป๋นก๋ำลังใจ๋เน่อ แม่ยายพร นมัสการเจ้า เจ้า สาธุเจ้า แม่ศรีพันธ์ คนสันทราย นมัสการเจ้า เจ้า โอ้ย บ่ได้ปะ บ่ได้ฟังเสียงกั๋นเมิน เสียงใผมาเจ้า เจ้า เจ้า นี่ กะ เปิดจ๊ะเอ๋พอดีเลยอะ วันนั้นเจ้าแม่ไป ปุ้นน่ะ ตี้เปิ้นหล่อเตียนน่ะ อันไปอยู่กะ บ้าน บ้าน ไปห้องพระพุทธ พระสงฆ์เปิ้นมีนักมาไป มีนักอะเนาะ แล้วหันพระอาจ๋ารย์ก่อ เกรงใจอะ เดี๋ยวเปิ้นก็ฮ้องไปตั้งหนึ่ง แต่แม่ยังไม่ได้ยินเสียงจื้อท่านนะ ฮะ เออ มาหาอัน เนี่ยก็มาวนนี่ มาตางนี้ มาตี้นี่ มานั่งตางนี้อีกลูก อ๋อ อันไหนก็ได้ ตึงมาหันเลยอะ ไปนั่งอยู่ตะแดนะ นี่แม่นั่งตังหน้านะ ไปลำตังหน้านะ เต็นท์ตังหน้านะเจ้า อ๋อ คนหลากหลายวันนั้นตรงโป่งนี่นะ หลาย เฮาอยู่ จะขึ้นไปเหมือนกั๋นนะ เจ้า จะไปแบบ ไปหันหน้ากั๋นเนี่ยเนาะ จะได้ฮู้จักกั๋นเนี่ยก็ พระอาจ๋ารย์ ท่านมหาสมชาติก็ยังบ่ได้หันเลยอะ อ๋อ หันก็ท่านพระครูนั่งคนเดียวอยู่นั่นน่ะ เจ้า พอดี แต่ว่าคนก็ไปหาลูกๆ นะ เจ้า พอดีพระอาจ๋ารย์อัน พอแล้วงาน นี่พระอาจ๋ารย์ว่าจะเดินสวดศรัทธา ทักทายศรัทธาสักกำ เป๋นตี้ไหนได้ พอแล้วปุ๊บศรัทธาแตกหึ่ง หึ่ง หึ่ง เอิ้นนั่น พอพิธีเสร็จเปิ้นก็ปิ๊กกั๋นน่ะเนาะ แม่น ก็เลยบ่ฮู้ว่าจะไปเดินทักทายใผนะ ไก๋กะ ไก๋อะเจ้า ยังแม่เป็น วันนั้นบ่ค่อยสบายนะ มาฮู้ว่ามันเจ็บท้องอย่างใด เจ็บท้องเฉยๆ นี่นะ วันนั้นกะ เจ้า เออ พออู้รถ เหมารถไปสามคนนะหลานเนี่ย เจ้า ก็ดีละ ได้ไปทำบุญเถิงลำปาง ออกจากบ้านไปตี 5 โอ้ ม่ถึงปุ้นเจ้าเนี่ย ไปแวะร้านข้าวต้มมันอยู่อะ เจ้า พระอาจ๋ารย์กิ๋นข้าวตอนไปอะ โอ้ โอ้ย แม่ใค่หัน ใค่หันเนาะ ใค่หันตี้เฮาบ่เกยได้หัน เอ็มบ่ฮู้จักเลยอะ ก็น่า กะ มันมานั้นดี บ่มีโอกาสเลยอะ เพราะเปิ้นก่ำลังแบบทำพิธีกั๋นอยู่อะเนาะ เจ้า คนมันก็หลายแล้ว พิธีมันก็ อันนี้ก็เวลามันน้อย เกรงใจ๋มันเนาะ เปิ้น เจ้า คงจะมีเวลานะ แม่น เวลาก็น้อย ก็นะ บ่ได้จะได้หัน บ่ได้จะได้ปะหน้าปะต๋าพระองค์ พระองค์ว่าอัน กะเดี๋ยวตึงปะ บ่ต้องห่วงอะ พระองค์อะเนาะ เดี๋ยวตึงปะ เหมือนอะเจ้า เดี๋ยวตึงปะกั๋น วันนั้นไปปิ๊กมาหายแซ่บหมด บ่เจ็บบ่ป่วยหยังสักอย่าง เออ นั่นน่ะ หันจะอี้ต้องไปมันๆ ไปอย่างนั้น เจ้า โอ้ มันม่วนดีเนาะ มันเป๋นว่า โอ้ คนมันนัก แล้วก็มันมีตี้ทำบุญนักกั๋นเนาะท่านเนาะ แม่น แม่น เดี๋ยวอันตี้ลำปางตี้เปิ้นจัดวันตี้ 29 นี่ก็เหมือนกั๋นนะเจ้า วิไลสงฆ์ลำปาง โอ้ แม่ ไปตี้ไปเขียนจื้อตี้ขี้ผึ้งนั่นแหละ เจ้า เอาตานไปแล้ว เปิ้นจะเขียนบ่เขียนก็ต๋ามใจ๋เต๊อะ แม่น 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 เอาสะดวกกว่า เปิ้นนั่งทำเมนูเปิ้นน่ะ เอา ถูกต้อง เขียนไปแล้ว แต่เปิ้นว่าเปิ้นจะเขียนให้อันนี้น่ะ เจ้า เจ้า ก็ดีแล้ว เอาสะดวกเป๋นหลักเน่อ โอ้ ม่วน มันมีตี้ทำบุญนะ ไปหล่อเตียน แล้วก็ขึ้นไปปักต้นตี้ตังบนนะหั้นนะ เจ้า แต่ต๋อนนั้น พระสงฆ์องค์เจ้ามีไหนก็บ่ฮู้เน่อ บ่ค่อยมี บ่ค่อยมีหั้นนะ อ๋อ ใค่จะบ่มาแต๊เนาะ เจ้า ก็อันบางช่วง บางช่วง บางเวลา 9 โมงปลายแม่ไปหล่อเตียนอะ เป๋นว่ามันม่วนแต๊ๆ ม่วนว่า โอ้ เสียดาย เอาหลานไปตวย ไป จะเหมารถหื้อ แล้วก็ไปตวยกั๋นเน่อ ใค่หัวกั๋นไป ดีละ ตึงหน้าตึงต๋า สามคน สี่คน หรือคนครับ เออ ก็ดี ได้ปะ ได้ปบกั๋นเนาะ ขับรถดีมากเลยอะ อ๋อ อาจจะได้เดี๋ยวหาโอกาสปะกั๋นเนาะแม่เนาะ น่าจะเนาะ ก็เรื่องว่ามีบุญมีวาสนากั๋นเนาะ เจ้า แม่ก็ เออ ใค่หันลูกตุ๊ขนาดเลยเนาะ ก็น่าฮักเหมือนกั๋นนะ เพราะว่าท่านมหาสมชาติก็นึกว่าตั๋วจะใหญ่เนาะ เสียงมันจะใหญ่เนาะ อ๋อ ก่ำลังหันเปิ้นวันนั้นกะ เจ้า หันแล้วก็บัดเปิ้นก็บ่หันกับแม่นะ แม่หันเปิ้น แต่เปิ้นบ่หันกับแม่ แล้วเฮาก็บ่กล้าเข้าไปหาเปิ้นน่ะ มันงานเปิ้นเยอะแยะเลยอะเนาะ เจ้า มันก็ยังว่าน่ะ เป๋นเจ้าของงานมันก็อิดน้อย บ่ว่างเลยอะ อิดน้อยเจ้า บ่ใหญ่กั๋นนะ เออ โอ้ย หมอกหลานเฮาเฮ็ดได้นะ นั่นเป็นลูกหลานนั่นน่ะ เจ้า รุ่นลูกรุ่นหลานตึงนั้นน่ะเนาะแม่เนาะ ยังแม่บ่ได้ถวายซองสัก เป๋นหยัง ซองเลยนะท่าน เป๋นหยัง เป๋นหยัง เดี๋ยวปะกั๋นใหม่ เดี๋ยวปะกั๋นใหม่ เฮาบ่ได้ถวาย เฮาก็ ท่านมหาสมชาติว่า ปะกั๋นเมืองฝางเนาะแม่เนาะอะ เออ เดี๋ยวมาตึงปะกั๋นแม่ ท่านอาจ๋ารย์จะวันไปวันอะ ไหน ไปก่อ ไหน เมืองฝางอะ วันใด ตี้เปิ้นว่าวันจะไปตานเตียนวัดอะหยังนะ บ่อซาวาน่ะ วันใดอะ วันตี้ 13 สิงหาอะ กะ เออ นั่น ไปตางใด ไปตางเดียวผ่อ เตียนเข้าเล่มนั่นน่ะ เจ้า เดี๋ยวพระอาจ๋ารย์ผ่อก๋านผ่องานก่อนแม่ อ๋อ แล้วก็ว่ากั๋นกำเนาะ เออ แม่ก็ว่านั่นนะ มัน เจ้า บัดนี้มีเปื้อนจะเอารถตู้ไป อ๋อ เอาสะดวกกว่า เดี๋ยวจะได้สะดวกก็ว่ากั๋นเนาะ แม่สบายดีนะ แม่บ่ค่อยนั่นน่ะ มันหลายแล้วไปบ่ม่วน รถตู้ เจ้า ไปเหมาไปสบายดี เจ้า โอเค ไหนก็ได้อะ ได้เลย ได้เลย ได้มีโอกาสปะกั๋นเนาะแม่เนาะ เจ้า เจ้า สาธุ อ๋อ อยู่ดีมีสุขนะ เจ้า อ๋อ ขอได้ปะได้หันกั๋นเต๊อะ เจ้า เป๋นขวัญหูขวัญต๋ากับลูกตุ๊นะ เดี๋ยวตึงปะกั๋น สาธุเน่อ สาธุ สาธุเจ้า สาธุเจ้า ไหว้เจ้า สาธุ เจ้า เน่อ เจ้า ขอ เจ้า สุขภาพร่างกายแข็งแรงนะเจ้า เจ้า เช่นเดียวกั๋นเจ้า ฮะ แม่วารีคนสันทราย โอ้ เจ้า เออ บ่ฮู้จักจะใด เปิ้นจ๋ำดีจะต๋าย ฮะ หายจ๋นจ๋ำเบอร์บ่ได้เลย เอาผู้เดียวเลย หายไปเหมือนอีก อาจ๋ารย์หายไปไหนแล้ว อาจ๋ารย์คนแต๊มาแต๊เนี่ย คนเนี่ย คนแต๊ๆ เนี่ยกะ บ่มาหากั๋นเลยอะ ก็จ๋ำเบอร์บ่ได้แล้วเนี่ย ต้องเซาะหาเบอร์จ๊ะหมื่น เจ้า พอดีอันกาดปี๋พระจ๋ารย์ พระอาจารย์บอกนั่นแหละว่าเวลาบางช่วงบางโอกาสเนี่ย มีครูบาอาจารย์ท่านออกรายการเยอะอยู่แล้วอะจ๊ะ บางช่วงก็ไม่ได้เชื่อม กีบเมฆไปแล้วกั๋นน่ะ ยังไม่ได้เข้ากลีบเมฆ เข้า เขาเรียกว่าอยู่ในข่วงแก้ว ยังอยู่ในฮอบอยู่นะ ฮะ อยู่ในข่วงแก้วตึงสาม อย่างคนเมียงกำเมียงมันว่าเยียะเหรอ แก้วตึงสามอยู่ เอา เจ้า เอาขยันออกมาตางเพบ้างกะ เดี๋ยว ออกมาตางแถวสันทรายลำพูนบ้างกะ มันตึงใผได้ไปไหนอะเจ้า งาน จำเบอร์บ่ได้ละประเดี๋ยวเนี่ย เซาะหา งานมันนักเจ้า งานมันนัก บ่ค่อยได้ไปไหนเต้าใดอะ เดี๋ยวหากมีโอกาสก็แวะเวียนไปเนาะแม่เนาะ จ้า เจ้า สาธุเน่อ ฝนตกไหม ไม่ตกเลย อากาศร้อนดีจัง โอ้ หนองกุ้นคูนี่นะ พระอาทิตย์ขึ้นสองดวงทุกวัน นั่นแหละ มันต้องเป๋นอย่างนั้น อีกหน่อยมันจะขึ้นแปดดวงนู่นแหละ ผมว่านะ ไม่ไหวเลย ร้อนมากๆ เลยอาจารย์ แหม มันไม่เยี่ยมกันห้องจ้า เดี๋ยว หายไปเมิน เดี๋ยวหาโอกาส เดี๋ยวหาโอกาส วันนี้ก็ต้องขอบคุณทางให้พระอาจารย์ ครูบาอาจารย์ทุกรูป บ่แน่ใจนะว่าจะกดได้หรือบ่ได้นะเนี่ย กะ บ่ค่อยแน่ใจเท่าไหร่นะ มันก็แม่น 104 แล้วเนี่ย ว่าถ้าจะบ่แม่นนะ เออ อันนี้ฟังจากอันฝายหินกะ ฝายหิน 104 เนาะ จ้ะ 104 อ๋อ จารย์อันก็พระครูวิสุวัฒน์เจ้า สาธุตวยเน่อแม่เน่อ จ้า สาธุ สาธุ แม่บุญนัก เจ้า ไหว้สาเจ้า สาธุเจ้า ของแต๊ก็บ่มี วันนี้ของแต๊เลย วันนี้ดังไปทั่วภาคเหนือ วันนี้แต๊แล้ว เออ หายไปเมินแล้วเนาะ เออ ก็เมินตี้บ่ได้เชื่อมสัญญาณไปในแปดจังหวัด โทรหาบ่ได้ก็บ่ได้อะ เจ้า ก็อันคนก็รอเนาะ รอฟังรออย่างนี้ก็เจ้า เออ ก็น่าจะ พอฟังบ่ได้ซ้ำ ได้ฟังอาจารย์ก็ตึงได้ครับ บ่ได้ รอฟังพระอาจารย์จบก่อนกะ จบเนาะ จ๋นจบก่อนเนาะ ฟังเทปน์นั่นนะ อ๋อ มันเป๋นเทปน์ของ ฟังเทปน์อาจารย์เนาะ เจ้า เออ แล้วก็สบายดีเนาะ ฝนตกบ่เจ้า เรามาบ่ตกเจ้า แล้วก็วันตี้ 29 ไปก็สะดวกไปหว่า โอ้ ใค่ไปตึกก็ใจ๋นี่เอง ตึง ใจ๋ใค่ ใจ๋ไม่เต้า ใจ๋ไม่อันนั่นน่ะ บ่ไปอะ ลุกมาไม่เต้าก็เดินบ่ได้อะ อ๋อ อันนั้นต้องไปอะ อัน 10 นิ้ววันต๋าใส่เลย ใจ๋ใค่ไปตึกก็พระอาจารย์ เจ้า ไปทำบุญนี่แหละ เจ้า ก็เอาสะดวกเลย ปี๋นี้เนี่ยไปไหนก็บ่ได้อะ อ๋อ เนี่ยอยู่บ้านเนี่ย ไปพูดกับเปิ้น หมู่เปิ้นไปตี้ไหนก็ไปหมดเจ้ามันน่ะ เจ้า เปิ้นไปรอพระรออย่างตี้ไหนไก๋ๆ ก็ตึงไปตี้เขา เออ ทำมาปอสมควรละเนาะ บ่ห่วงละจีอี้นี่นะ นั่นเหรอ พระอาจารย์ เป๋นไงจะได้เอายาอย่างมากิ๋นมันหายนะ ใจ๋เย็นๆ เดินได้นะ มันเอาก็ก๋ายมันบ่อำนวยก็เอาใจ๋มันแข็งแกร่ง ใจ๋มีความสุขก็ปอละ มันหัวเข่าเนี่ยมันมีแฮงยกบ่ขึ้นอยู่เลยอะ กะตี้พระอาจารย์ กะตี้พระอาจารย์ว่าลูบมันตวยเป้ามันตวยในนั่นน่ะกะ เหรอ เออ ลูบหัวเข่า เป้าหัวเข่า มันเหรอ เอาบักลูกอันนั้นเขาก็ เออ โอ้ ดับไปหั้นละ อู้ไปอู้มาดับไปหั้น แม่มาลัย ป่าไคร้ใต้ อาจารย์เจ้าค่ะ อาจารย์ สาธุเจ้า แม่ไปอันเป๋นสะพานบุญแล้ว กะ อันแล้วหลานตี้ข้างบ้านเนี่ยตี้เปิ้นเป๋นพยาบาล อ๋อ โยมแม่เขาว่า เฮาฮ่วมทำบุญหล่อเลียนเปิ้น เปิ้นบอก เจ้า เปิ้นก็เอากะยาย เอากะ ก็ยายจะได้ของจะโทรไปหาพระอาจารย์ได้ ยายก็บอกว่าไปเมื่อคืนเนี่ย จะโทรถามเมื่อคืนนี่ เจ้า แล้วก็โยมแม่นี่กับตั๋วเปิ้นนี่ มันบ่สะดวกเนาะ พระอาจารย์เนาะ เจ้า แจ้ง บางทีเปิ้นอาจจะไปหาลูกเปิ้นตี้ เจ้า มช. น่ะเจ้า แจ้งแล้วยัง แจ้งแล้วยังเจ้า อ๋อ เดี๋ยวนี้ ถ้าว่าถ้าจะส่งนี่ส่งไปอย่างใด เออ เข้าบัญชีของวิทยุสงฆ์ลำปางเลยเจ้า อ๋อ แล้วก็เอาอันสลิปหื้อพระอาจารย์กำ เอาของพระอาจารย์ได้ก่อนนะเจ้า แล้วก็ ของพระอาจารย์มีหั้นกะ มีของพระอาจารย์หั้นแหละ เจ้า โอเค เอาแล้วแต่สะดวกก็เดี๋ยววัน ของส่งสลิปมา โอนแล้วส่งสลิปมา แล้วก็ถ้าเอาเข้าบัญชีพระอาจารย์ พระอาจารย์จะเอารวบรวมส่งในบัญชีของวิทยุสงฆ์ แต่ถ้าหากว่าใผมีของบริษัทวิทยุสงฆ์แล้วก็ส่งตรงได้เลยเนาะ เอาจะใดก็ได้เจ้า แล้วแต่สะดวกเลย เจ้า เอาสะดวกกับพระอาจารย์ได้ก็ ได้ ได้เจ้า ได้ อดีตพระอาจารย์ก็ได้เนาะ แล้วก็เวลาส่งไปนี่ วันพูกนี่โยมแม่จะไปตี้กาด ไปพบหลานแหมคน อ๋อ เปิ้นจะฮ่วมทำบุญด้วยก่อนนะ เจ้า เพราะว่าโยมแม่จะเอารถไปมันสะดวกเจ้า เพราะว่าน้องสาวว่า ปี้บ่ต้องขับรถเอาเลย อันตราย แม่น แม่น ก็เลยฟังเขาเจ้า เจ้า ถ้าบ่สะดวกบ่เป๋นหยังแม่ เอาสะดวกกว่าเน่อ เอาส่งเข้าบัญชีพระอาจารย์ได้ก่อนะเจ้า ได้เลยแม่ ได้ มีบัญชีพระอาจารย์แล้วกา บัญชีพระอาจารย์มีแล้วยัง เอา ยังเจ้า แล้ววันพูกนี่โยมแม่จะบอกหื้อเปิ้นนะ ตี้น้องตี้เปิ้นอยู่นี่นี่นะ โอเค ตี้ข้างบ้านแม่เนี่ย ได้ เปิ้นเป๋นพยาบาลศูนย์เนี่ยเจ้า เจ้า ได้เลย โยมแม่ไปหาเปิ้นสักที อ๋อ เปิ้นก็ว่า เอากายายเนี่ย อ๋อ น้องจะฮ่วมทำบุญตวย เจ้า น้องบ่สะดวกจะไปตวยเปิ้น น้องเป๋นหยังเนาะ เดี๋ยวยายจะบอกครูบาอาจารย์เอาเนี่ย เจ้า ได้ก็จะได้ก็ แม่ก็บ่ได้สะดวกไปเหมือนกั๋นนะเจ้า แจ้งจื้อพระอาจารย์ด้วยนะ แจ้งจื้อพระอาจารย์ด้วย มีแม่มาลัยเนาะ เจ้า แม่มาลัยนามสกุลหยังก่อ นามสกุลลิ้นเชื่อเจ้า นามสกุลของโยมป้อนะ ตี้เปิ้นต๋ายไปนั่นน่ะ ลิ้นเชื่อแหละ เจ้า ลิ้นเชื่อ เจ้า แล้วก็ เจ้าของน้องนี่ น้องศิริรัตน์ ตี้ยศ พร้อมด้วยลูกหลาน ลูกเปิ้นนั่นน่ะ อ๋อ เจ้า ศิริรัตน์เนาะ ศิริรัตน์นามสกุลหยังก่อ น้องศิริรัตน์ ตื้อยศ พร้อมด้วยลูกเปิ้น ตื้อยศแหละแม่ นามสกุลตื้อยศ โอเค โอเค เป๋นร้อยตรีบุญเที่ยง โอเคเจ้า โอเค โอเค เจ้า พระอาจารย์ ได้เลย แล้วคันถูกนี่โยมแม่จะหื้อเปิ้นโทรไปหาพระอาจารย์ก็ได้เนาะ ได้เลยแม่ ได้เลย ได้เลยเนาะ เจ้า เจ้า สาธุ มันติดกั๋นนี่แต่มาหา เจ้า สาธุเน่อ เจ้า สาธุเจ้า สาธุ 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 เจ้า เจ้า ศรัทธาหลายคนโทรมา สายมันซ้อนกั๋นนะ มันโทรละกั๋น กดดีจะว่าตี้พระอาจารย์ว่ามันๆ เนี่ยก็เอาอันหัวแมงมือแปบอันใดมานั่นเนาะ หลายท่านอาจจะงงๆ ว่าเปิ้นทำบุญอะหยังกั๋น ได้ประกาศบอกกล่าวศรัทธาญาติโยมว่าวันเสาร์ตี้ 29 นะ ศรัทธานะ เดือนเนี้ยเนาะ ตางวิทยาลัยสงฆ์นครลำปางก็จะจัดหล่อเตียนเข้าพรรษานะ จัดตี้ในวิทยาลัยสงฆ์นครลำปางเลย มหาลัยสงฆ์เนี่ยนะ ก็เริ่มตั้งแต่ตอนเจ๊าเลยเน่อ เริ่มตั้งแต่เจ๊าก็มีอันร่วมทำบุญหล่อเตียนเข้าพรรษา คนใดไปก็ไปทำเองได้เลยเนาะ ส่วนใผบ่สะดวกก็ร่วมทำบุญ จะโอนเข้าบัญชีของวิทยาลัยสงฆ์นครลำปาง อาจจะร่วมหล่อเตียนเข้าพรรษา หรืออาจจะร่วมทำบุญในส่วนของผ้าอาบน้ำฝนเนาะ ศรัทธาเนาะ ผ้าอาบน้ำฝน ซึ่งเฮาสามารถตี้จะร่วมทำบุญด้วยกั๋นได้เลย ผ้าอาบน้ำฝนนี่นะ แล้วใผตี้สะดวกจะใดก็สามารถร่วมทำบุญกั๋นตังใดก็ได้เนาะ ถ้าใผอยู่ไกล ใผสะดวกจะใดก็แวะเวียนไปร่วมทำบุญด้วยกั๋นนะ วันนั้นนะ วันเสาร์ตี้ 29 แล้วก็ใผบ่สะดวกก็ฝากทำบุญ เอาสะดวกว่านะ เอาสะดวกและต๋ามก๋ำลังเน่อ ศรัทธาเน่อ ต๋ามก๋ำลัง ใผมีก๋ำลังจะใดก็ว่ากั๋นไปเต๊อะนะ วิทยาลัยสงฆ์นครลำปาง เพื่อระดมทุนการศึกษา พัฒนานิสิตของวิทยาลัยสงฆ์นครลำปางเนี่ยนะ ศรัทธานะ จะได้บอกศรัทธาญาติโยมไว้เนาะ แม่นิตยา เจ้า เจ้า บอกหื้อศรัทธาตี้เปิ้นเล่นเฟซบุ๊กอย่าง เจ้า เล่นหื้อหมู่ตี้ฟังวิทยุอวดกำร้อยอีกแล้ว คนตี้บ่เล่นบ่จ่างก็ใค่หันนะ บ่าเดี่ยวนี้ นั่นน่ะ ใค่หันขนาดอะ บ่าเดี่ยวนี้นะ จ่าง ก็บ่จ่าง นี่ก่ำลังจะบอกศรัทธาว่า ก่ำลังจะบอกศรัทธาว่าอันฉากหลังวันนี้นะ โอ้ย งามขนาดวันนี้นะ มี ซ้าย ฮะ จะมีติดอยู่หั้นอยู่ก่อ วันพูกเปิดผ่อได้อยู่ก่อ ได้หมดอะแม่ ทุกวันตี้พระอาจารย์เกยออกแล้ว สามารถตี้จะไปดูย้อนหลังได้หมดเลย อ๋อ ถ้าย้อนหลังได้วันพูกจะหื้อละอ่อนเปิดผ่อ เดี๋ยวนี้เขาไปทำงานยังบ่มาเตื้อ กะ อยู่นี่คนเดียว กะ เจ้า เนี่ย ด้านหลัง หลังฉากตี้พระอาจ๋ารย์ต๋อนเนี้ยนะ ก็คือ ตังก๋างจะเป๋นดอกไม้งามสีชมพู ด้านซ้ายด้านขวาก็จะเป๋นพระพุทธรูป ซึ่งศรัทธาบ่เกยหันแน่นอน เป๋นพระพุทธรูปยุคแรกตี้มีพุทธรูปขึ้น เปิ้นฮ้องว่าปางคันธาระ จะมีลักษณะเป๋นเหมือนฝรั่ง เหมือนกรีกอะ งามเจ้า งามขนาดเลย เจ้า เออ เนี่ย อัน ได้เนาะ ได้เลยแม่ ได้เลยเนาะ เออ วันตี้ 29 ไปอยู่หย่า เจ้า ไปกั๋น ได้เลย เดี๋ยวไปปะกั๋นปู๊นน่ะแม่ เจ้า ไปปะกั๋น สาธุ สาธุเจ้า เจ้า เจ้า สาธุ แม่น้อยบ้านทรายทอง อันก็เอ็นดูหลายคนโทรมาเตื้อเนอ อันเนี่ยก็ พระพุทธรูป เอาเรื่องใดก่อนดี เอาเรื่องอันหล่อเตียนกับถวายผ้าอาบน้ำฝนนะ เวลาผ้าอาบน้ำฝนที่เฮาจะถวายนี่ อย่างตี้บอกว่ามีระยะเวลา 1 เดือน ก็คือแรม 1 ค่ำ เดือน 7 เนาะ ไปจ๋นเถิงเดือน ขึ้น 15 ค่ำ เดือน 8 นะ ก็ตี๋ไป 1 เดือนเนอะ ศรัทธาเนอะ เป๋นช่วงฤดูกาลของก๋านถวายผ้าอาบน้ำฝน ถ้าเฮาอันเข้าวสาไปแล้วเนาะ เข้าวสาไปแล้วเนี่ย เปิ้นบ่ฮ้องว่าเป๋นวัสสาวาสิกสาดก เปิ้นบ่ฮ้องว่าผ้าอาบน้ำฝน อาจจะไปลืมว่าผ้าอาบน้ำฝนเนี่ยมันเหมือนกับเป๋นผ้า ลักษณะคล้ายๆ กับกฐินเหมือนกั๋น กฐินเนี่ย เวลาเฮาถวายเนี่ย หลังจากออกวสาไปแล้ว 1 เดือน มันก็ช่วง 1 เดือนเนี่ย ตั้งออกวสาไปปุ๊บก็นับเลย ไปจ๋นเถิงวันลอยกระทงอะเนาะ แล้วก็อันในส่วนของผ้าอาบน้ำฝน คือ 1 เดือนก่อนเข้าวสา ก็เป๋นกาลทานเหมือนกั๋น ซึ่งผ้าอาบน้ำฝนเนี่ย ซึ่งศรัทธาก็ได้ยินมาหมั่นละเนาะ ว่านางวิสาขาเป๋นผู้เริ่มต้นในก๋านถวายผ้าอาบน้ำฝน เป๋นตี้ปกปิดร่างก๋ายในขณะตี้อาบน้ำฝนกั๋นนี่นะ เวลาเฮาอันไปร่วมทำบุญผ้าอาบน้ำฝน ศรัทธาก็ต้องผ่อตวยนะ ว่าเนื้อผ้ามันโอเคหรือไม่เนาะ ถ้าเนื้อผ้าบ่ดี มันก็บ่ได้ใจ๊เหียอี้นะ เนาะ ต้องดูหื้อมันเหมาะสม ตางวิทยาสงฆ์นครลำปางนั่น เตรียมผ้าเตรียมหยังหื้อแล้วนะ ศรัทธานะ มีผ้าหื้อแล้ว ศรัทธาก็เพียงแค่ร่วมทำบุญไปเนาะ ร่วมทำบุญเพื่อจะนำเงินทั้งหลายเหล่านี้เนี่ย สมทบทุนการศึกษาของวิทยาสงฆ์นครลำปาง โดยเฉพาะในส่วนของนิสิต เนื่องจากว่าตี้ผ่านมานั้นเนี่ย ตางผู้บริหารมีนโยบายในการลดค่าเทอมหื้อพระนิสิต โดยหื้อนิสิตโดยเนี่ย 25% ในปี๋นี้ก็คือ 20% ก็เอาส่วนเนี้ยไปจุนเจือไปสนับสนุนในส่วนของก๋านเฮียนก๋านศึกษาเนาะ ศรัทธาเนาะ ก็ร่วมด้วยช่วยกั๋นคนละไม้คนละมือ คนสันกำแปงแม่ลูน เจ้า ไหว้สาเจ้า พระอาจารย์ เจ้า วันนี้เป๋นบุญหูได้ฟังพระอาจารย์ ได้ฟังจัดเงินเจ้า เออ วันนี้ดีใจ๋อะ กะ เจ้า บ่ได้ฟังกั๋นหลายปุ๊ดละอี้ เจ้า บ่ได้ฟังจัดหลายปุ๊ด จัดเมินละเจ้า จัดเมินละ วันนี้เป๋นวันศุกร์ ครูบาอาจารย์ อาจารย์พระครูอภิวัฒนวิกรม เปิ้นเชื่อมสัญญาณหื้อ พระอาจารย์นะเจ้า เจ้า สาธุ สบายดีเน่อแม่เน่อ แม่ลูน พระอาจารย์สุขภาพแข็งแรงสมบูรณ์นะเจ้า เหมือนกั๋นเลยเจ้า สาธุนะ เจ้า สาธุเจ้า เจ้า สาธุ เอ๊ะ ตางอันเจียงฮาย เจียงฮาย พะเยา ตี้ไหนแหม แป้ น่าน เนาะ ยังบ่หันโทรมาเตื้อนะ ก็บ่แน่ใจ๋ว่าเชื่อมสัญญาณวันนี้เนี่ย ไปแปดจังหวัดภาคเหนือหรือไม่เนาะ จะฮู้ได้ก็ต่อเมื่อศรัทธาโทรมาแจ้งผลก๋านฮับฟัง แล้วก็ฮู้ได้ก็ต่อเมื่อศรัทธาโทรศัพท์มานะ มาอู้มาจ๋า มาทักทายกั๋น เฮาบ่ได้ปะได้ปบ บ่ได้ทักทายกั๋นมาปอสมควรแล้วนะ จ๋ำบ่ได้ น่าจะหลายเดือนเหมือนกั๋นนะเนาะ ศรัทธาเนาะ ซึ่งพระอาจารย์ได้บอกแล้วว่าครูบาอาจารย์เปิ้นก็มีโอกาสเนาะ ได้ แสดงธรรมกับศรัทธาญาติโยม ก็มีจ๋ำนวนนัก ดังนั้นเนี่ย ก็สลับสับเปลี่ยนกั๋นเนาะ ศรัทธาเนาะ ตัดนั้นพ่อง ตัดนี้พ่อง ก็ดีละ ก็ถือว่าเป๋นโอกาสดี เป๋นความโจคดีของศรัทธาญาติโยม ตี้มีพระสงฆ์องค์เจ้าได้สลับสับเปลี่ยนกั๋น ในก๋านแสดงธรรมกับศรัทธาญาติโยมตังหลายนี่นะ ก็ถือว่าโจคดีเนาะ ศรัทธาเนาะ แม่สุแก้ว คนสารภี นมัสการเจ้า วันนี้ท่านออกวิทยุนะเจ้า เออ วันนี้ออกฝายหินกะ เจ้า ชัดเจนดีก่อฝายหินนะ เจ้า ชัดเจนดีเจ้า เออ ปกติแม่สุแก้วฟังพระอาจ๋ารย์ตึงเฟซบุ๊ก ตึงอันวิทยุนะแม่เนาะ เจ้า เข้าท่าดี ฝนตกก่อสารภี บ่ ตกน้อยเดียวเจ้า เออ บ่ตกแล้วเจ้า ก็ยังบอกเตวดาลงมานัก ๆ พอแล้วเจ้า พอแล้วกะ เจ้า เจ้า สาธุแม่ เจ้า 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 แม่สุแก้ว สาธุเจ้า แสดงว่าตังแป้ตังน่าน เจียงฮาย พะเยา น่าจะบ่ได้เชื่อมสัญญาณ กึ๊ดว่านะ คงจะอยู่ในส่วนของอัน ของวัดฝายหิน อาจ๋ารย์พระครูวิสุวัฒน์เนาะครับเนาะ น่าจะเป๋นจาอั้นนะ ก็เข้าใจ๋ไปต๋ามนั้น ทีนี้มาดูฉากหลังของพระอาจ๋ารย์นะ มีหลายคนตี้ทักทายพระอาจ๋ารย์มา ตางเฟซบุ๊กก็ได้ถามว่ามันเป๋นพระพุทธรูปปางอะหยังอี้นะ ศรัทธาก็ถามกั๋นมา เออ ก็จะได้บอกศรัทธาว่า ตะกี้เนี่ยนะว่า ลักษณะของพระพุทธรูปเปิ้นฮ้องปางคันธาระ ปางคันธาระเนี่ยเป๋นพุทธรูปยุคแรก ซึ่งต๋ามประวัติเนี่ยก็จะมีประมาณปี๋ พ.ศ. 500 เนาะ อันนี้ตั๋วเลขกลมๆ นะศรัทธานะ ปี๋ 2500 เป๋นยุคของก๋านเริ่มต้นในก๋านสร้างพระพุทธรูป ยุคแรกเลย ซึ่งฮ้องว่ายุคคันธาระ ศรัทธาดูพระพักตร์ ดูใบหน้าเนาะ จะมีลักษณะเหมือนฝรั่งกรีกนะ กรีกโบราณนั่นน่ะนะ แล้วก็ม้วยผม ศรัทธาก็สังเกตเนาะ ถ้าเป๋นในส่วนของตางบ้านเฮาเนี่ย ตี้เฮาจะหันว่า ม้วยผมหรือเศียรของพระพุทธรูปเนี่ย จะมีลักษณะเหมือนก้นหอยนะฮะ ลักษณะเหมือนก้นหอย แต่ว่าของฝรั่งเนี่ย เป๋นเกลาผมก็จริง แต่ว่าลักษณะเป๋นเส้นผมเป๋นริ้ว เป๋นริ้วแล้วก็อันขมวดอยู่บนเศียร อันนี้เป๋นลักษณะของพระพุทธรูปปางแรกตี้พระอาจ๋ารย์ได้บอกศรัทธาว่า ปางคันธาระนะ อันนี้มันฮ้องว่าปางคันธาระเนาะศรัทธาเนาะ ก็ถือว่างามนะศรัทธานะ เป๋นพระพุทธรูปยุคตี้งามเลยแหละ งามขนาด จะได้พระอาจ๋ารย์นำอันพระพุทธรูปองค์นี้ปางนี้เนี่ยนะ ขึ้นมาในฉากหลัง จริงๆ แล้วก็เดี๋ยวก็จะประกอบหลักธรรมตวยนะ ตี้จะได้นำมาอู้มาจ๋ามากล่าวกั๋นนี่นะ คือพระอาจ๋ารย์ตั้งใจ๋ตี้อี้นะศรัทธานะ ถ้าเป๋นไปได้ ถ้าหากว่ามีบุญมีบารมีนี่นะ อยากจะสร้างถาวรวัตถุขึ้นตี้วัดศรีไตรภูมิ ก็มีความกึ๊ดอยู่นะฮะ จะมีลักษณะปางอันคันธาระนี่แหละ อาจจะเป๋นปางมารวิชัยเนี่ยแหละเนาะ ปางบ้านเฮานี่นะ แต่ว่าใบหน้าหรือพระพักตร์สัดส่วน ริ้วจีวรกา เกลาผมกา เนี่ย บนเศียรนี่นะ ก็จะมีลักษณะเหมือนกรีกนะ ซึ่งพระอาจ๋ารย์ไปหันในพิพิธภัณฑ์หลายๆ ตี้ ซึ่งเป๋นพระพุทธรูปหิน ทำโดยหินนี่นะ ยุคคันธาระเนี่ย ได้หันแล้วก็ชอบ พระอาจ๋ารย์ก็ชอบเนาะ ศรัทธานะ แล้วก็เลย เออ ถ้ามีบุญมีบารมีก็จะสร้างถาวรวัตถุ พุทธรูปตี้ลักษณะเป๋นปางคันธาระ แล้วก็เอาใหญ่ตี้สุดเต้าตี้เฮามีก๋ำลังตี้จะใหญ่ได้ ก็กะว่าในครั้งนึ่งในชีวิตเนี่ย คงอยากจะมีโอกาสมากราบพุทธรูปปางแรก ปางคันธาระยุคแรก ของก๋านสร้างพระพุทธรูปนี่นะ ศรัทธานะ ก็หื้อศรัทธาได้ผ่อเนี่ย อันนี้ก็อยากทำ เพราะว่ามันเป๋น ของเปิ้นฮ้องเป๋นสมบัติของศาสนา เป๋นสมบัติของชาติเนาะ ถ้ามีก๋ำลังก็จะทำอยู่เนาะ ศรัทธาเนาะ ดูอันพระพักตร์ดูหยังแล้ว โอ้ย นะ นึกเถิงสมัยแต่ก่อนนะเนาะ ว่าพุทธเจ้าพุทธรูปเนี่ย จะมีลักษณะเป๋นจาใดหยังจาใดเนี่ย เฮาอยู่ในรุ่นหลังๆ เฮาบ่ฮู้จักนะ ศรัทธานะ เฮาบ่เกยหันพระพุทธองค์ว่าจะมีพระวรกายเป๋นแบบใด นี่เฮาบ่ฮู้ละ แต่สิ่งสำคัญก็คือเฮาเนี่ย มีโอกาสได้สร้างพุทธรูป เปิ้นฮ้องว่าเป๋นอุเทสิกเจดีย์ เป๋นรูปเหมือนนะ รูปเหมือน บ่ว่าจะเป๋นรูปปั้นกา แกะสลักกา หล่อกา ทำพิมพ์กา หยังหมู่เนี่ยนะ ฮ้องว่าเป๋นอุเทสิกเจดีย์นะ ก็คือว่าเป๋นสิ่งตี้ระลึกเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนี้ก็อยู่ในใจ๋นะ ศรัทธานะ อยู่ในใจ๋ แล้วก็ถ้ามีก๋ำลัง มีบุญ มีบารมีเมื่อใดก็จะทำทันที ต๋อนนี้ก็อยู่ในช่วงของก๋านเจรจากั๋นอยู่ ก๋านนั้น อู้กับศรัทธาญาติโยมเปิ้นอยู่เนาะ เพราะว่าหลายคนตี้เปิ้นมีก๋ำลัง เปิ้นก็พร้อมตี้จะทำเหมือนกั๋นนะ สำหรับคนตี้มีก๋ำลังอะนะ ก็ว่ากั๋นไปนะ ส่วนอันดอกไม้ตังก๋างนั่น เอามาแซมสลับ ถือว่าน้อมถวายบูชา ตั้งใจ๋ว่าจะเอาดอกบัวตูมถวายนะ ก็ก๋ายเป๋นดอกบัวบานเนี่ย งามแป๊แลนะ ศรัทธานะ หื้อศรัทธาตี้ฟังวิทยุพระอาจ๋ารย์เนี่ย ได้จินตนาก๋ารนึกเถิง นึกภาพเอาก็แล้วกั๋นว่า ลักษณะของพุทธรูปปางคันธราชเนี่ย จะมีลักษณะจาใด คิ้วคม ต๋าคมเนี่ย จมูกโด่ง เหมือนกับอันฝรั่งกรีกเนาะ ศรัทธาเนาะ อันนี้คือว่าเป๋นพุทธรูปยุคแรก แล้วก็ริ้วจีวรนะ จะมีลักษณะเป๋นผ้าแต๊ๆ เลย ลักษณะตี้เปิ้นอันได้แกะสลักอะเนาะ ห่มเฉวียงบ่านะ เฉวียงไหล่ แล้วก็มีจีวรเป๋นริ้ว เป๋นริ้ว เป๋นผ้า ก็ต้องชื่นชมว่า ช่างพุทธศิลป์ในยุคนั้นเนี่ย โอ้โห มีความประณีตบรรจงนะ ศรัทธาเนาะ นอกจากทำแกะสลักพระพักตร์หรือใบหน้าแล้วเนี่ย งดงามยังบ่ปอเตื้อนะ เปิ้นก็ได้แกะสลักเป๋นลักษณะของริ้วจีวร เหมือนกับตุ๊เจ้าอันห่มจีวร อันเปิ้นฮ้องห่มสะปายบ่านี่นะ แล้วก็ชายจีวรก็เป๋นริ้วงาม ศรัทธาหันแล้ว โอ้ เข้าท่าดี ก็ถือโอกาสได้หื้อศรัทธาญาติโยม โดยเฉพาะนะ โดยเฉพาะคนตี้ติดต๋ามพระอาจ๋ารย์ผ่านเฟซบุ๊กไลฟ์ เฟซบุ๊กไลฟ์เนี่ยนะ เปิ้นอันได้ฮู้ได้หัน พระอาจ๋ารย์ก็พยายามสลับสับเปลี่ยน เอารูปนั่นรูปนี่ ซึ่งรูปพระพุทธรูปเนี่ย ศรัทธาบ่ค่อยได้เห็นแน่นอนเนาะ น่าจะบ่เกยเห็นกำเตื้อ ส่วนมากเขาก็จะหันพุทธรูปปางแบบไทยๆ เนี่ยเนาะ ศรัทธาเนาะ ตี้พระอาจ๋ารย์ได้ถามศรัทธาญาติโยมอยู่เสมอว่า เพราะอะหยังคนแต่ละประเทศจึงสร้างพระพุทธรูปเนี่ย หน้าต๋าจะละม้ายคล้ายกับคนในประเทศนั้นๆ นี่ ซึ่งพระอาจ๋ารย์ได้ถามแล้วเนาะ แล้วก็หื้อเฮาตังหลายเนี่ยได้เข้าใจ๋ในส่วนของจิตนะ ศรัทธานะ ตั๋วจิตของแต่ละคนเนี่ยมันจะเหมือนกั๋น เมื่อช่างแกะสลักตี้เป๋นคนไทยนี่นะ จะแกะสลักจาใดก็จ้างเต๊อะ หน้าต๋าของพระพุทธรูปเนี่ย ก็จะมีลักษณะเหมือนคนไทย คนญี่ปุ่นเปิ้นก็แกะสลักพุทธรูปเหมือนคนญี่ปุ่นนะ คนฝรั่งก็จะแกะเหมือนคนฝรั่งอี้เนี่ยนะ ศรัทธานะ เปิ้นจะทำเหมือนประเทศนั้นๆ ฮะ แม่แก้ว แม่ปุ่มหลวง เจ้า เจ้า สวยแต๊ๆ เนาะ นั่น นั่น อันอู้นี่คืออวดศรัทธาฟังวิทยุตวยเนาะ งามขนาด นั่น งามแต๊นะ พระพุทธรูปงามก่ออ้อ เจ้า พุทธรูปนี่งดงามขนาดเลยนี่นะ งามแต๊ๆ อะ งาม ฮะ พระพุทธรูปกับพระอาจ๋ารย์ พระพุทธรูปนะ เออ อันนั้นก็ คือ พระพุทธรูปนะ เหมือนฝรั่งแต๊นะ เพราะว่าตี้พระอาจ๋ารย์อู้เถิงอะ งามแต๊งามว่าเนาะ เออ ฝรั่งทำหน้าต๋าจะเหมือนฝรั่งอี้แน่ เจ้า อันนี้เป๋นปริศนาธรรมแบบลึกซึ้งเลยนะ เจ้า เออ เดี๋ยววันพูกนี่อาจจะเปลี่ยนดอกไม้หื้อ เป๋นดอกบัวงามๆ รองรับอี้แน่ เออ งามๆ บูชา บ่ได้โทรมาจัดเมินเนี่ยฮะ แม่ เจ้า ไอ้แก้ว ผ่ออันฟังกู้วันละผ่อในเฟซถ่ายทอดสดก็ผ่อ เนาะ เออ ทันสมัยขนาดอะแม่แก้วนี่นะ ธรรมดา กำลังหาจ้าง กำลังหาจ้าง กะ เออ เจ้า ศรัทธาอันจ้างโทรศัพท์ จ้างเฟซบุ๊กเนี่ย เพราะอันฟังธรรมะเนี่ยก็จัดหลายนะ เจ้า ขวนขวายเอา ก็พัฒนากั๋นได้ มันบ่ใจ้ยุคของเฮา ฝึกกำเดียวน่ะเนาะแม่เนาะ แต๊ ฝึกไปฝึกมา เขี่ยไปเขี่ยมา มันถึงได้ มันจะหนีไปไหนอะ จับมันสลันไปเนาะ เป๋น สลันก็บ่หันนะหม้อนะ เป๋นตี้ดูคนเฒ่าอะ บางทีอันกดไปกดมาสลัน เออ นั่นมันหายไปไหนอะ จ่มมาเลย ใช่นะคะ สลันไปนี่ก็ได้หันเนาะ เออ แม่สบายดีนะแม่แก้ว เจ้า สาธุ เนาะ เจ้า สาธุเจ้า สาธุ อันเปิ้นฮ้องว่าอันอู้อวดศรัทธาอะ เดี๋ยวอันศรัทธาตี้เปิ้นฟังวิทยุอยู่ มันจะได้ปันล้นปันเหลือเนี่ยนะ หลายคนก็หื้อลูกหื้อหลานเปิดเฟซบุ๊กของผ่อนะ ฮะ แม่บัวสันทราย นมัสการเจ้า วันนี้ตั๋วจริงเสียงจริงเนาะ ตั๋วจริงเสียงจริง ตั๋วแต๊เสียงแต๊ วันตันตะกี้แม่ได้ยินอายุวันเปิ้น แม่อุ๊ยนะ อายุ 83 เสียงเปิ้นหนุ่มเนาะ แม่น แม่แท้ได้เปลี่ยนโทรศัพท์ เสียงแม่มาเฒ่า ฟังในวิทยุเนี่ย แม่ 60 ปลาย เสียงแก่ๆ กะ มันอยู่ตี้โทรศัพท์เนาะแม่เนาะ เออ แม่แท้ได้เปลี่ยนโทรศัพท์แท้เนอะ มันบ่จะอยู่ตี้เฮานะ เสียงหนุ่มไปเปิ้นพ่องนะ แม่น เออ 80 ปลาย เสียงอย่างกับอัน เออ 60 เสียงหนุ่ม เนาะ หนุ่มอะ เสียงเปิ้นอะ เออ แม่ฟังเสียงแม่ แม่เสียงแก่ๆ บ่แก่ บ่แก่ 70 ปลายกะ 60 ปลายกะ 70 ปลาย แม่ 60 ปลายเจ้า บ่เถิงเตื้อ 70 บ่เถิง โอ้ โอ้ แต่ก่อนแม่ว่ากู้เตื้อเป๋นพระอาจ๋ารย์ เอามันพระอาทิตย์ออกหลายดวงนะ มันฮ้อนอะ เออ วันนี้เป๋นดอกไม้ก็เลยเย็นอี้ เออ ก็เลยเย็น ฝนก็ตก ตังเจียงใหม่ตะกี้มากำเนอะ กะ ตะคืนก็ตก เออ แม่ พระอาจ๋ารย์เปลี่ยนอันนั้นละโหลดฉากแล้ว แม่อัน ก็โทรศัพท์บอกเตวดากำ เออ บอกมาตังลำปางตี้ห้อง เออ เออ ตังลำปางบ่ตกกะเจ้า ว่าเดี๋ยวต๋อนนี้แถวๆ ศรีไตรภูมินี่มันตก อันตะวาก็มันตก วันนี้ก็มันตก ตะคืนก็ตกอะ เจียงใหม่เพน่ะ ตังเพบ่มีหะ เออ น่ะ ตังเพเจียงใหม่มันจุ่มมันเย็นนะ นาน นาน นั่นย้ายไปเจียงใหม่เฮดีก้า มีปอยหลวงตังปู๊นเหียมฝนซะมาตกว่ะ เออ นั่น ตก 2 คืนมาละ รอเย็นมาละ อย่าไปลืมบอกอันโทรศัพท์บอกเตวดาตวย เออ ว่า เดี๋ยวแม่จะบอกคืออันเตวบุตรเตวดาไปตังลำปางเนาะ แม่น บอกพระอาจ๋ารย์บวรวิทย์รออยู่อี้เน่อ เออ พระอาจ๋ารย์บวรวิทย์อี้เนาะ เจ้า บอกระบุจื้อเลย เผื่อเตวดาจะโทรมาบอกเมื่อคืนนี้ เออ แต่ กราบนมัสการ สาธุเจ้า สาธุ สาธุ เจ้า อู้ตะกี้นี่นะ ว่าคนตี้อยู่ในประเทศไหน เปิ้นก็จะแกะสลักพระพุทธรูปนี่เหมือนคนประเทศนั้น จริงๆ ก็อยากจะถามศรัทธาญาติโยมนี่แหละ แต่บ่ถามดีกว่าเนาะ เนื่องจากว่าหลายเรื่องตี้พระอาจ๋ารย์ได้ติดค้างศรัทธาญาติโยมไว้นั่นนะ ในเรื่องของพระพักคุณะก็ยังบ่จบเลยนะ หลายเรื่องตี้ติดไว้ ค้างไว้หยังต่างๆ เนี่ย เดี๋ยวว่ากั๋นแหมเนาะ สะดวกบ่ได้ว่ามื้อนั้นนะ จะไปอันเร่งกั๋นหื้อเจ๋นเน่อ ติดหั้นติดนี่ อันเอามาอู้หลายๆ ตี้หลายๆ แห่งนี่กะว่ากั๋นไปนะ วันชนะ สาธุลูก ครับผม สาธุค่ะ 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 สาธุ สาธุ อาจารย์ไปกรุงเทพฯมาถึงวัดกี่โมงครับผม บ่ได้ไปสักกำอะลูก พอดีมันมีงานตังเพ ก็เลยยกเลิกตังปุ้น ครับผม เลยบ่ได้ไปตังกรุงเทพฯเหียสักกำ ครับผม บ่ได้ไป แต่ว่าก็อันจัดรายก๋าน แต่ว่าก็จัดชั่วโมงเดียว นอกนั้นก็เอาเทปออกอีกอะ เปลี่ยนเป๋นเทปเป๋นหยังเหีย ครับ 12 ราศีเต้าใดครับผม นั่น ดู ต๋ายละ บ่ได้ถามเตื้อลูก เดี๋ยว อัน เดี๋ยววันใดเดี๋ยวบ่ฮู้ เดี๋ยวมันบ่ได้ไปหาร้านมันกำเตื้อเนาะ ครับผม เนาะ วันตี้ 1 ผมจะเอาสตางค์ไปไว้ครับผม ได้ก่ะ ได้ก่ะ เดี๋ยว น่าจะก่อนวันตี้ 1 ถ้าพระอาจารย์บ่ลืมนะ นี่ลืมไปแล้วเนี่ย ถ้าวันชนะบ่ทวงนี่นะ ลืมไปแล้วล่ะ จริงๆ พระอาจารย์ไปวัดละ วัดขนาดตี้อันติดแผ่นนี่นะ แต่ว่าอันยังบ่ได้ไปหาร้านกำเตื้อ เดี๋ยวพระอาจารย์ก็เข้าไปหาร้านสักกำนึ่ง จะได้ฮู้ว่าราคาเต้าใดอะนะลูกเนาะ ครับผม ดีละ กั๋นใจ๋เย็นๆ ใจ๋จุ่มๆ ค่ะ ได้ทำแน่นอน ผมอยาก รู้ว่าคนตี้ต๋ายโหง อันตี้เจ้าว่านิมนต์เจ้าตานข้าวนอกวัดเป๋นจาใดครับผม อ๋อ มันเป๋นความเจื้อลูก มันเป๋นความเจื้อว่า คนตี้ต๋ายโหงเนี่ยบ่สามารถเข้าวัดได้นะ ดังนั้นพออันบ่สามารถเข้าวัดได้เนี่ย เวลาจะกิ๋นจะตานหื้อเปิ้น ก็จะต้องไปตานตี้นอกวัด จะไปลืมว่ามันเป๋นความเจื้อ แต่ในความเป๋นจริงเนี่ย ซึ่งเฮาก็บ่ฮู้ว่าจริงๆ แล้วเนี่ย มันเป๋นไปต๋ามตี้เฮาเจื้อหรือไม่ แต่ว่าในความเป๋นจริงในตางพุทธศาสนาเปิ้นวัดตี้ตั๋วกรรม ตั๋วกรรมของแต่ละคนว่ากรรมดีกรรมบ่ดี ทำมานักทำมาน้อยนี่นะ เพราะว่าเฮาไปสังเกตวิธีก๋านต๋ายในตางพุทธศาสนานี่บ่ใจ้เป๋นประเด็นสำคัญ ประเด็นสำคัญคือก่อนต๋ายเนี่ยได้ทำคุณงามความดีไว้แค่ไหน และหลังจากต๋ายไปแล้วเนี่ยไปสู่ภพภูมิอะหยัง นะ เปิ้นจะมองอยู่แค่นั้นน่ะ ถ้าหากว่าอันคนทำคุณงามความดีมาเนาะ ทำดีมาตลอดต๋ายโหงเนี่ย อันนี้เปิ้นบ่ห่วงนะ เปิ้นบ่ใจ้มองลักษณะก๋านต๋ายเป๋นเรื่องตี้เลวร้าย หรือว่าเป๋นเรื่องตี้บ่ดี เป๋นคึดเป๋นจ๋าเนี่ย บ่ได้ถือ เพราะว่าก๋านต๋ายของแต่ละคนเนี่ย บางทีมันสิ้นสุด ตี้พระอาจารย์ได้อู้อยู่เสมอว่า อายุเปิ้นมาเถิงแค่นั้นน่ะนะ บุญเปิ้นมาเถิงแค่นั้น กรรมเปิ้นมาเถิงแค่นั้นน่ะ พอเถิงเวลาเปิ้นก็ไป แต่ว่าจะไปด้วยวิธีไหนนี่ บ่เป๋นประมาณ บ่ใจ้ว่าคนตี้บ่ได้ต๋ายโหงเนี่ยจะไปดีเสมอไปก็บ่ใจ้ ก็ขึ้นอยู่กับว่าช่วงตี้เปิ้นมีชีวิตอยู่นั้น เปิ้นได้ทำบุญสุนตาน ได้ฮักษาศีล ได้ฝึกจิตฝึกใจ๋ ฝึกสมาธิ ฝึกก๋ำลังแห่งสติปัญญา เข้าใจ๋สภาพธรรมแค่ไหน เปิ้นมองอยู่แค่นั้น พระมหาโมคคัลลานะถูกทุบเนี่ย จ๋นร่างก๋ายเนี่ยแหลกละเอียด ก็ถือว่าเป๋นต๋ายโหงเหมือนกั๋น ถ้าอู้ เฮาอู้ตี้นี่นะ แต่เปิ้นเป๋นพระอรหันต์เน่อ คือบ่เวียนว่ายต๋ายเกิดหยังละนะ หรือต้านพาหิยะทารุจิริยะเนี่ย อันนี้เปิ้นก็เป๋นพระอรหันต์ ถูกงัวขวิดต๋ายนะ ก็ต๋ายโหงเหมือนกั๋น ลักษณะของก๋านเป๋นก๋านต๋ายเนี่ย วิธีนะ วิธีเนี่ย บ่ถือว่าเป๋นประมาณ คือเพียงแค่ว่า ช่วงตี้มีชีวิตอยู่นั้น ทำคุณงามความดีมากน้อยแค่ไหน แล้วก็หลังจากต๋ายไปแล้วเนี่ย จะไปสู่ภพภูมิอะหยัง อันนี้เป๋นประเด็นสำคัญ ดังนั้นตี้วันชนะถามก็คือ เอาคนตานเนี่ยสบายใจ๋ดีกว่า ถ้าอันตานในวัดสบายใจ๋ก็ตานในวัดก็ได้ ถ้าสมมุติว่าตานนอกวัดสบายใจ๋กว่า ก็ตานนอกวัดก็บ่มีปัญหา นิมนต์ตุ๊เจ้าไปหื้อ หื้อศีล หื้อปอนตี้นอกวัดเหียอี้นะ แต่อันนี้บ่เป๋นประมาทนะลูกเนาะ เป๋นความเจื้อเนาะ แต่เฮาบ่ได้บอกว่าผิดหรือถูกจะใดนะ ก็ต๋ามอัธยาศัยเลยเนาะ ดีละ สาธุ ครับผม สาธุครับ สาธุครับ สาธุ สาธุครับ สาธุ ก็ถือว่าเป๋นกำถามตี้เป๋นประโยชน์นะ ศรัทธานะ เวลาเฮามาทำในลักษณะเช่นนี้ เฮาจะได้ฮู้เนาะ ว่าเฮาจะทำแบบไหนจะใด แต่จะใดก็จ้างเต๊อะ โดยความเป๋นจริงเนี่ย เฮาเองก็จะต้องหมั่นสะสมบุญญาบารมีของเฮาไป จะนักจะน้อยก็ต๋ามก๋ำลังตี้เฮามีอยู่อะนะ ก๋ำลังนักเฮาก็นัก ก๋ำลังน้อยเฮาก็ทำไปต๋ามน้อยอี้นะ เนาะ เอา กลับมาในส่วนของพระพุทธรูปเนาะ ศรัทธาเนาะ พุทธรูปอันคนประเทศไหนได้ทำเนี่ย ก็มันหน้าต๋าของพุทธรูปก็จะเหมือนคนประเทศนั้น เพื่อหื้อเขาเข้าใจ๋จี้ว่า เพราะอะหยัง ถ้าเฮามองแบบธรรมชาติปัจจุบันเนี่ย เฮาก็หันละว่า จิตของคนเนี่ยมันไปจับอยู่ตี้ภาพตี้มันหันเนาะ ต๋าเนี่ยไปหันกับรูป ซึ่งหันรูปนั้นมันเนี่ย เวลาหัน เพราะว่าตั๋วจิตตี้มันไปจับเนี่ย มันจับไว้ตลอด พุทธเจ้าจึงตรัสเตือนว่า เวลาเฮาจะหื้อจิตของเฮาไปจับแบบใดเนี่ย ก็อยู่ตี้ตั๋วจิต ไปจับสิ่งตี้บ่ดี มันก็บูดๆ เบี้ยวๆ แน่นอน ถ้าจิตมันไปจับตี้เป๋นบุญเป๋นกุศล แล้วก็สดใสแจ่มใสเบิกบาน มันก็เป๋นไปต๋ามนั้น มันบ่ใจ้ธรรมดานะ ตั๋วจิตเนี่ย มันจับจ๋นจิตชนิดตี้ว่าคลายออกนี่ยากมาก จ๋ำขนาดเลย ในเมื่อจ๋ำขนาด จ๋ำแบบ ศรัทธาก็ลองกึ๊ดผ่อว่า จะใดพฤติกรรมของแต่ละคนตี้แสดงออกมาเนี่ย จึงมีความแตกต่างกั๋น เพราะตั๋วอาจิณกรรม หรือก๋านกระทำพฤติกรรมตี้เป๋นอาจิณ ทำหมั่นๆ นั้นน่ะ จะเป๋นตั๋วฟ้องว่าจะมีลักษณะเป๋นแบบใด มันจะมีลักษณะเหมือนกั๋นเลย เหมือนกั๋นเลย ถ้าเฮาเข้าใจ๋จาอี้เนี่ย ศรัทธาก็จะต้องเข้าไปเข้าใจ๋จิตใจ๋ของตั๋วเองต่อว่า จิตใจ๋ของตั๋วเองนั้นเนี่ย มุ่งมั่นไปทางไหน จะมีความสุข ความตุ๊กข์ ผิดหวัง สมหวังไปจาใด บางคนเนี่ย อันมัวเศร้าโศกอยู่เนาะ มัวเศร้าโศกอยู่ ชอบเศร้าโศก ชอบเสียใจ๋ ชอบน้อยใจ๋เนี่ย โอกาสตี้จะสลัดจิตหมู่เนี่ยบ่ง่าย ยกเว้นว่าคนคนนั้นเนี่ย มีสติตี้มั่นคง มีปัญญาตี้เฉียบแหลม ฉับไว ตัดโชะ ตัดโชะ ตัดโชะได้เลย เนี่ย กำว่าตัดโชะเนี่ย ศรัทธาก็พยายามเอาไปใจ๊ในชีวิตประจำวันด้วยนะ ถ้าหากว่าจิตใจ๋เฮาเศร้าหมอง หม่นหมอง เศร้าสร้อยเนี่ย ศรัทธาเอาสติปัญญาไปตัดเลย เพราะว่าความคมของปัญญานั้น บ่มีอาวุธไหนจะคมเต้ากับปัญญา มันจัดก๋านได้หมดอะ ตัดโชะเลย ข้าจะไปอันน้อยใจ๋เยียะหยัง ข้าจะไปเศร้าใจ๋เยียะหยัง ข้าจะไปหม่นหมองใจ๋เยียะหยังนี่ พอเฮามีอันปัญญา มีความเข้าใจ๋ จากจาอี้แล้วเนี่ย ศรัทธาก็ตัดขว้างเลย ตัดโชะเลยนะ คมกว่ามีด คมกว่ามุยก่อน คมขนาดอะ เนี่ย เฮาก็จะต้องไปคุ้นชินสนิทชิดเชื้อกับสิ่งตี้มันเป๋นกุศล กับสิ่งตี้มันเป๋นคุณงามความดี ถ้าบ่จาอั้นเนี่ยก็เหมือนกับคนฝันเหมือนกั๋นลูกศรัทธา คนฝันเนี่ย มันก็โดยหลักๆ มันก็ฝันอยู่สองประเภทเนาะ เอากว้างๆ อะนะ คือคนตี้เฮาชอบกับคนตี้เฮาจัง มันก็ฝันอยู่เต้าอั้นนะ เพราะจิตมันไปจับ ไปจับ สมมุติว่าเฮาบ่ชอบคนใด เฮาจังคนใดนี่นะ มันก็นึกเถิงแต่คนนั้น พฤติกรรมของคนคนนั้น กรรมของคนคนนั้น ก๋านแสดงของคนนั้นตี้เฮาบ่ชอบ ตี้เฮาจัง แล้วก็จิตมันไปจับอยู่อี้มันๆ เนี่ย มันจึงส่งผลหื้อว่า แม้ แต่หลับ มันก็ยังเอาคนตี้เฮาบ่ชอบเนี่ยไปฝัน มีแน่นอน จะใดก็ตึงมี ไปไหนอะ เป๋นตี้อี้แน่ๆ ย่ำปอเตียนะ คนฮักแหม คนฮัก คนตี้เฮาฮัก คนตี้เฮาหลงนี่ก็เหมือนกั๋น ศรัทธา จะใดก็นึกตึงฝันหา เนาะ ตี้เฮาฮักเฮาหลงนี่นะ เพราะจิตมันไปจับอยู่ ตัดบ่ใค่ได้ไง ในสองมุมนี่นะ มุมตี้จังกับมุมตี้หลง ใจ๋มันก็เลยไปวนเวียนหา คะนึงหา โดยตลอด จึงบ่แปลกว่า จะได้ยังฝัน เถิงคนนั้น เถิงคนนี้ แล้วหมู่เฮาตังหลายเนี่ย ขณะตี้เฮาอยู่อย่างตี้เฮาอยู่เนาะ มันปอออก ก็จะต้องมีความเข้าใจ๋ ธรรม หรือต๋ามธรรมชาติตี้มันเป๋นอยู่ เกิดอยู่ มีอยู่ แล้วเฮาไปสัมผัสอยู่อะหยัง ใกล้ชิดอยู่กับอะหยังเนี่ย ต้องมีสติกำหนดฮู้อยู่เสมอว่า แล้วมันดีหรือบ่ดี หันแล้ว ได้ยินแล้ว กึ๊ดเถิงแล้ว มันหื้อใจ๋แจ่มใสเบิกบาน หรือว่ามันเยียะหื้อใจ๋หดหู่เศร้าหมอง เกิดอาฆาตพยาบาท พอเฮาเอานึกเถิงตั๋วอาจิณกรรมตี้ว่า อาจิณจิตเนี่ย ถ้าเฮามันไปติดอยู่กับสิ่งใดสิ่งเมินๆ มันสลัดออกยากนะ นะ สติปัญญามันเกิดละ มันยากนะ บ่ควรนะ นะครับ เพราะอันมันบ่ไปอันติดอยู่กับสิ่งตังหลายเหล่านั้นเนี่ย มันจึงเยียะหื้อจิตมันเป๋นอิสระ จิตอิสระจะใด มันบ่ไปข้องแวะกับสิ่งตี้ชอบกับสิ่งตี้บ่ชอบ เฉยๆ ตะกะ ตะกะเต้ากั๋น เหมือนกับเวลาศรัทธาไปกราบพระพุทธรูปนี่กะ เวลาอันศรัทธากลุ้มอกกลุ้มใจ๋ เศร้าโศกหมองใจ๋ ไปไหว้พุทธรูปในโบสถ์ ดังแหงนหน้าเฝ้าพุทธรูปนี่นะ พุทธรูปเฉย เฉย หรือวันใดศรัทธาอันสุขใจ๋ นิ่มเข้าไปในโบสถ์ สุขใจ๋ ผ่อพุทธรูป พุทธรูปก็เฉยเหมือนเก่า เนี่ย บ่เปลี่ยนแปลงไปต๋ามอารมณ์ของเฮา เนี่ย เฮาเนี่ยต้องคำนึงเถิง ระลึกเถิงว่า พระพุทธองค์เนี่ย พระพักตร์หรือใบหน้าของพระพุทธเจ้าเนี่ย เป๋นอุปกรณ์สอนจิตของเฮาอย่างดี สอนจะใด สอนหื้อเฮาเนี่ยเรียบเฉย วางเฉย กับสิ่งตี้เข้ามากระทบ เหมือนกับพระพุทธรูปตี้เฮาได้หัน เปิ้นจะเฉยหมด ศรัทธาจะตุ๊กข์ทนทรมาน ตี้อกชกล้มนอนกลิ้งเกือกไห้สะอึกสะอื้นจะใดก็จ้างเต๊อะ พระรูปจะนิ่งเฉย เรียบเฉยเลย ศรัทธาจะโกรธจะแค้น จะใดก็จ้างเต๊อะ ไปผ่อพระพุทธรูปนิ่งเฉยเหมือนเก่า อกดีใจ๋ก็ยิ้มยิ้มหย่อง ใค่หัวละละอยู่ในโบสถ์ ไปผ่อ เนี่ย บางทีเฮาก็บ่ได้กึ๊ดอะเนาะ ศรัทธาเนาะ ว่าอันพระพุทธรูปตี้เฉยอยู่เนี่ย เฮาจะได้อะหยังขึ้นมา ก็เป๋นก๋านหื้อสติกับหมู่เฮาตังหลายว่า เฮาตังหลายนี่ก็จะต้องฮู้จักกำว่าเฉยเหมือนกั๋นนะ นิ่งเฉย เรียบเฉย มันจะได้บ่กระเพื่อมเนาะ ศรัทธาเนาะ ฮะ แม่มะลิ อาจารย์ เจ้า จะไปลืมเอาคิวอันของอันเนี่ยจ้ะ อันบทสวดมนต์ธรรมจักรเจ้า ใค่ฮู้ประวัติ ความเป๋นมาเป๋นไปเจ้า เดี๋ยวพระอาจารย์เขียนคิวก่อน คิวมันยาว เปิ้นน่ะไปเถิงอันแหม 20 ปี๋มันจะหมดนี่นะ โอ้ย เปิ้นน่ะพดเข้าพรรษามันน่ะ เรื่องมันนัก ตุ๊เจ้าเรื่องนัก เดี๋ยวอาจ๋ารย์เขียนก่อน แต่โยมแม่มาฟังก่อนแล้วนะ ทุกบททุกตอน แล้วทุกตี้พระอาจ๋ารย์เอามาแจกอะ เป๋นธรรมะตึงนั้นแหละเจ้าพระอาจ๋ารย์ เจ้า เจ้า ตี้พยายามดึงหื้อศรัทธาได้ฟังเนี่ย ก็เปื้อได้สะกิดใจ๋ แล้วก็เรื่องใดเรื่องนึ่งนั้นๆ เนี่ย หื้อมันเด่นเลย หื้อมันฟังแล้วเข้าใจ๋เลยอะเจ้า เจ้า นั่นน่ะ ก็จะเข้าใจ๋ตี้พระอาจ๋ารย์เอามาเปรียบเทียบ เลยว่า เออ มันจะเป๋นธรรมะของเฮาตี้ว่าเฮาได้อยู่นี่นะเจ้า แม่น แม่น เหมือนพุทธรูปก็เหมือนกั๋นละ ตี้พระอาจ๋ารย์นำขึ้นเฟซบุ๊กเนี่ย เรียบเฉย เจ้า ดูแล้วงดงามก็จริง แต่ว่าเรียบเฉย เจ้า ไปๆ มาๆ เนี่ย ถ้าเฮาเข้าใจ๋นี่นะ เออ ความตุ๊กข์ ความสุข ความเสียใจ๋ ความดีใจ๋ มันอยู่กับใจ๋เฮาลู่อี้แน่ แต่พระพักตร์เปิ้นอิ่มเอิบแน่นอนเจ้าพระอาจ๋ารย์ เจ้า เนี่ยฝรั่งแต๊ๆ เจ้า เป๋นยุคกรีกแม่ แล้วก็มาสังเกต โยมแม่สังเกตพอว่า ถ้าผู้ตี้เปิ้นจะมองต่ำเนาะเจ้าเนาะ ก็มองลงมาตี้คนไหว้เนี่ยเจ้า อันนี้เป๋นพุทธศิลป์ตี้เปิ้นจะทำประมาณนี้ เจ้า ทุกตี้เลยนะเจ้า เจ้า ไปตี้ไหนมาไปไหว้ แม่นนะ ถ้าเฮาเข้าใจ๋ตี้อี้เนี่ย แค่ไปกราบพระพุทธรูปแล้วก็เพ่งพินิจพิจารณาดีๆ นี่นะ มันก็จะได้สาระธรรมเจ้า และสุขใจ๋ตวย ได้สาระธรรมหมู่นี้นะ อาจ๋ารย์เจ้า ความสุขใจ๋กับความตี้ ความสุขใจ๋กับความ อันนี้ก็ว่าจะถามอาจ๋ารย์นะ ความสุขกับความสุขใจ๋กับความ อันนี้ตี้อันว่าความสุขใจ๋ตี้มันบ่ถาวรกับตี้ว่าเฮาอิ่มใจ๋นะเจ้าพระอาจ๋ารย์ เจ้า ตี้อิ่มใจ๋นี่โยมแม่ในตั๋วเก่านี่ว่ามันถาวรนี่นะเจ้าพระอาจ๋ารย์ ตี้เฮาอิ่มบุญอิ่มหยังเนี่ย เจ้า มันชโลมใจ๋ อิ่มอันนั้น เจ้า แล้วตี้เฮาสุขใจ๋เนี่ย สุขกำเดียวนะเจ้าพระอาจ๋ารย์ มันก็เดี๋ยวเรื่องตี้เข้ามาหา หายไปเนี่ยเจ้า ความสุข ครับ เจ้า อันตั๋วตี้เฮาจะเข้าใจ๋เนี่ย มันมีกำว่าความสุข มีกำว่ามีปีติ มีกำว่าปราโมทย์ มีกำว่านันทิ มีหลายกำอยู่ตี้เอามาใจ๊กำเนี่ยนะ แต่ถ้าหากว่าอันมันเกี่ยวข้องกับกุศล มันเกี่ยวข้องกับคุณงามความดีเนี่ย มันจะอยู่ในใจ๋ มันเหมือนแล้วมัน เปิ้นฮ้องว่ามันอิ่มอยู่ในใจ๋ แต่ถ้าเป๋นความสุขโดยทั่วไปเนี่ย มันก็ชั่วครั้งชั่วคราวอะเจ้า เจ้า แต่ถ้าเฮานึกเถิงตี้เฮาทำบุญหรือได้ว่าได้ฟังอะหยังตี้ว่า มันอะหยังตี้มันดูอิ่มเอมใจ๋เนี่ยเจ้า มันก็ เจ้า อย่างกับตี้ความสุขตี้มันมีในความสุขในใจ๋ มันแหมอย่างนึ่งนะเจ้าพระอาจ๋ารย์ แม่น คือจริงๆ แล้วเนี่ย เวลาเปิ้นเปรียบเทียบความสุขเนี่ย จะแบ่งความแรก เปิ้นฮ้องว่ากามสุข สุขอันเกิดจากมีกามคุณครบ เช่น มีรูป มีเสียง มี เปิ้นฮ้องมนุษย์สมบัตินี่นะ ถ้ามีความสุขตี้อี้เนี่ย มันเป๋นความสุขระดับนึ่ง แต่ความสุขเหล่านั้นมันเกี่ยวเนื่องกับทรัพย์สมบัติ เกี่ยวข้องกับคน เกี่ยวกับญาติปี้น้อง เกี่ยวกับอะหยังต่างๆ เนี่ย ซึ่งพุทธเจ้าบอกว่ามันเป๋นความสุขตี้พร้อมตี้จะตุ๊กข์อยู่เสมอ ไอ้ตั๋วแรกนี่นะ เออ มันเป๋นความสุขแบบกอไก่ไปหาสุข สุขไหม้อะ เผาเอาเองนะ ถ้าเฮาบ่เข้าใจ๋มันก็เผาใจ๋เหีย มันเป๋นความสุขระดับนึ่งเนาะ อย่างระหว่างคน เจ้า มันเหมือนกับคนตี้มีอันตี้นอนสบายกับคนตี้บ่มีตี้นอนนี่กะ คนมีตี้นอนดีมีความสุขมากกว่า คนมีสตางค์กับคนบ่มีสตางค์ เอาเถิงตั๋วกามสุขตั๋วเนี้ย คนมีสตางค์ย่อมมีความสุขมากกว่า หมายเถิงว่าในก๋านใจ๊สอยนะ เออ เนี่ย แต่พุทธเจ้าบอกว่า ไอ้หมู่เนี่ยมันบ่แน่นอน เพราะมันเกี่ยวข้อง มันเกี่ยวเนื่องกับสิ่งอื่น คนอื่น มันมีโอกาสพรากไป หายไป อี้นะ อัน อันนี้เป๋นความสุขระดับแรก ความสุขระดับตี้สอง ความสุขอันเกิดจากฌานสุขอะนะ ซึ่งจะเกิดได้ก็ต่อเมื่อบำเพ็ญสมถกรรมฐาน ก็คือจิตสงบนั่นเอง เจ้า จิตสงบ จิตนิ่ง จิต โอ้ย มันมีความสุข คือเอาอันกามสุขตี้ตะกี้มาเทียบกั๋นบ่ได้ละ แม่น แล้วเฮานึกเถิงข้างใด เฮาก็มีความสุขข้างนั้นเลยค่ะ แม่น และสุขประก๋านตี้สองนั้น มันเกิดจากจิต มันเกิดจากใจ๋ พอมันเกิดจากใจ๋ มันบ่เกี่ยวเนื่องกับคนอื่น กับสิ่งอื่นแล้ว มันย่อมมีความสุขได้ดีกว่าในระดับแรก แม่น แต่ระดับตี้สองเนี่ย สุขอันเกิดจากฌาน ฌานสุขนี่นะ อยู่ในฌานนิ่งๆ เมินๆ นี่นะ สุขใจ๋ แต่ถ้ามาเทียบกับนิพพานสุข สุขอันเกิดจากการหลุดพ้น สุขตังสองอย่างอันแรกนั้นบ่มีความหมายเลย เจ้า เพราะว่าตั๋วนิพพานสุข สุขแบบตี้สุดเนี่ย สุขแบบบ่มีหยังมาเกี่ยวข้อง บ่เกี่ยวกับคน บ่เกี่ยวกับข้าวป๋าอาหาร บ่เกี่ยวกับทรัพย์สมบัติ บ่เกี่ยวกับจิตนิ่ง จิตบ่นิ่ง อันนี้เปิ้นฮ้องว่าใจ๊ปัญญานะ ใจ๊ปัญญา แล้วก็หลุดป๊นได้โดยสภาพจิตเนาะ ตี้ข่มนะ ข่มกิเลสตังหลายตี้เปิ้นฮ้องว่าเจโตวิมุตตินี่นะ ดังนั้นเนี่ย สุขตี้สุดเนี่ยนะ มันก็จะเป๋นตั๋วตี้สาม ก็คือนิพพานสุข คือมันจะไปตุ๊กข์หยังแหมเนาะ ในเมื่อมันมีหยังแล้วอะ มันมีเงื่อนไขจะหื้อตุ๊กข์อะ พุทธเจ้าก็เลยว่าเป๋นบรมสุข เนี่ยมันก็ต่างกั๋นเนี่ยอาจารย์ เออ ปรับกั๋นเยียะเนาะ สาธุแม่ เจ้า สาธุ สาธุ เจ้า สาธุ อ่ะ ตะกี้ก็ลืมถามอันป้อศรีเป๋นจะใดพ่อง ป้อศรีบ้านผาแมว บ่ค่อยสบาย ดีขึ้นหรือยังบ่ฮู้เนาะ แม่พิมพ์ กราบนมัสการเจ้า เจ้า วันนี้ถูกใจ๋หาเมาะ ถูกใจ๋หาเมาะเอ้ย ถูกใจ๋หาเมาะนี่ เออ โอ้ มันก็ตึงแน่แต๊นะ พระอาจารย์เจ้าเนาะ เจ้า จิตเนี่ยนะ ถ้าเฮา อันเนี้ย อย่างตี้ว่านั่นน่ะ ไงก็กูเตียน่ะ มันจะเป๋นจะใด อะหยังตี้มันจะเข้ามาเนี่ย เฮาก็กึ๊ดเหีย ก็แล้วไปเหีย เจ้า เอามาติดใจ๋แล้ว เออ มันป๋งเร็วๆ พระอาจารย์ โอ้ เนี่ย อันเนี้ยเป๋นอานิสงส์ทันทีนะแม่เนาะ โอ้ มันทันทีแต๊นะ ของแม่นี่ ของแม่นี่ แม่ตึงฮู้แม่ตอบแม่แต๊ เจ้า บ่ต้องรอจาติหน้าละนี่นะ เอาใจ๊จาตินี้เลยอะ แต๊เจ้า โอ้ มันได้เร็วเหรอพระอาจารย์ เจ้า อัน ถ้าเฮาจะกึ๊ดมันหยัง ถ้าเฮาหันหยังตี้มันมาจับต๋าเฮานี่นะ เจ้า มันจะมีนะ มี มันมี นะ เออ มันมีนะ เจ้า แต่มันต้องออกไปได้เร็วเด้ เออ มันก็ต้องอันน่ะ สลัดขว้างเลยเนาะ เจ้า ไหนๆ มันก็บ่จะป๊นกั๋น ใช่ไหม ถูกต้อง ถูกต้อง เปิ้นเปิ้นเปิ้นนั่นจะว่าอาจารย์ ก๋านนั้นน่ะ มันจะไปป๊น เออ ถ้ามันด่ากั๋นแล้ว จังกั๋นแล้ว แจ้งกั๋นแล้ว มันป๊นกั๋นไป เอ็มว่าสักกำอะ เจ้า มันก็อยู่อย่างเก่า ของแม่นี่ แม่ฮู้สึกว่า วันตี้แม่ฮับ ได้ยินพระอาจารย์หลุดมากำแรกนั่นนะ ตี้แม่เบา ฮู้สึกว่าเบาตั๋วเลยนะพระอาจารย์ โอ้ สาธุ เตื้อแรก ครั้งแรกนะ เจ้า โอ้ วันเดียวนี่ เดียดหยังก็ไปจะเยียะหยัง ไปจะเอาหยัง ไปจะเยียะหยัง เอาไป ต๋ามสบาย ต๋ามสบาย ก็เนี่ย เอาอยู่ เออ ถ้าเฮากึ๊ดอี้ มันมีความสุขแน่น่ะนะ เพราะว่าโดยตี้สุดแล้วเนี่ย เฮาจะอยู่หื้อมันสักเต้าใด แต่ เออ นั่นน่ะ ก็อยู่หื้อมันมีความสุขอะ ตึงวันนี้น่ะเนาะ แม่นน่ะ อย่ามาเกลียด มาจัง มาจ๋ม มาแจ้ง มา มันจะไปม่วนหยัง อายุเฮาก็สั้นลง สั้นลงไปตึงวันเนี่ย อ่ะ นั่นน่ะ เออ ไปเสียเวลามัน มันตึงเหมือนแต่ก่อนนึกบอกเขาแล้วเหรอ เจ้า เขาถึงว่า บ่าเดี่ยวเนี่ยนะ อันหมู่น้องๆ ก็ว่าป้า ปลากะเปาไปเนาะ ไอ้น่ะ วันนี้มันจัดหนักนะ แต่ก่อนเราป้อมตันนี่ เอ๊ะ หนังงูน้องๆ เขาถือน่ะ เจ้า เราป้อมตันนี่ เดี๋ยวนี้สบาย เดี๋ยวนี้นะ ซูมต้องลบ เออ เดี๋ยวนี้ โอ้ เอาเลยสบาย เออ โอ้ อู้เก้าอี้ม่วนเดียวเอง เออ อู้อัน อู้คนนั้นคนนี้ก็ม่วนไปอะเนาะ เออ หมู่น้องๆ ก็ หมู่น้องก็อู้ม่วน หมู่ลูกก็สบายใจ๋ เออ น่ะ ลูกมันซ้ำชอบ สบายใจ๋ เออ มีหยังอะ พระอาจารย์เดี๋ยวนี้ แม่นน่ะ แม่นน่ะ บ่ห่วงบ่หากั๋นละ เจ้า เจ้า จะไปก็ไป จะมาก็มาเนาะแม่เนาะ เจ้า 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 สาธุ สาธุ เจ้า ขอบคุณนะพระอาจารย์เจ้า เจ้า สาธุ จะเอามาว่าแล้วกำนึงนี่น่ะ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ แม่ฟองจันทร์ บ้านหนองมุง เจ้า ไหว้สาเจ้าพระอาจารย์ เจ้า เจ้า พระอาจารย์เจ้า ไหว้สาเจ้า เจ้า ได้ยินชัดก่อ ชัดเจนดีเจ้า กะ ตะกี้อู้กับแม่มะลิว่า กะ จะเอาอันผ้าอาบน้ำฝนชุดนึ่งเนาะ เจ้า แจ้งไปแล้วยังแม่ ได้ แจ้งหื้อพระอาจารย์เนี่ยเจ้า โอเค โอเค แจ้ง เดี๋ยวพระอาจารย์จดก่อน เดี๋ยวพระอาจารย์จดกำ เจ้า อันนี้ใผก่อ แม่ แม่ฟองจันทร์ แก้วพินิจ โอเค อ๋อ เจ้า เอาตั๋วแม่ฟองจันทร์นี่เนาะ เจ้า อือหือ เจ้า ป้อมนัส แก้วพินิจเนาะ อือหือ ป้อมนัส ป้อมนัส แก้วพินิจเจ้า เจ้า แล้วก็อันเตียนนี่ จะจดจื้อเอาลูกๆ หลานๆ ตวยเนาะเจ้าเนาะ ได้หมด วันนั้นแม่ไปก่อ วันตี้ 29 พอดีแม่มะลิเปิ้นว่าบ่มีรถตี้เนาะ ว่าบ่ฮู้ ก่ำลังฮู้กั๋น เดิน เดินไป แม่มะลิปากั๋นเดินไป รถมีแต่คนขับบ่เป๋น สมัยแต่ก่อน ฮะ สมพิษเปิ้นไปเจียงใหม่นะเจ้า โยมเพลินพิศ ไปนะเจ้า เพลินพิศนะ เออ เดี๋ยวเจ้าจะบอกหื้อพระอาจารย์ อันลูกสาวจื้อธาริตา แก้วพินิจแชง อาจารย์จดกำ จื้อหยังก่อ ลูกสาวจื้อหยังก่อ ธาริตา ธาริตา แก้วพินิจแชง ธาริตา แก้ว แก้วพินิจช้างเจ้า พินิจช้าง คนตี้ไหน อยู่สหรัฐ ลูกสาวอยู่สหรัฐ อ๋อ เจ้า เจ้า เป๋นแม่ทำหื้อเนาะ เจ้า ได้ก่ะ ได้ก่ะ ลูกสาวคนเดียวอะ แล้วก็หลานนะเจ้า เจ้า แอรี่ เออ แอรี่ แอรี่ ช้างนะเจ้า โอเค โอ้ นี่อยู่อเมริกา เจ้า แอรี่ ช้าง เจ้า แล้วก็เบลล่า ช้างเจ้า ดู แสดงว่ามีสอง อยู่สหรัฐ กะ ย้าย ย้ายว่ะ มาเจ้า เจ้าว่าจะไปนั่นแหละเจ้า อ๋อ จะไปทุกปี๋ เออ เข้าท่าลูกอัน เจ้า แล้วก็เดี๋ยวจะ ไอ้บัญชีของพระอาจารย์อยู่ตี้แม่มะลิเนาะ เจ้า อันแล้วแต่สะดวก ถ้ามีเบอร์ของ มจร แล้วโอน มจร ก็ได้ ถ้าบ่สะดวกก็โอนของพระอาจารย์ มันเต้ากั๋นนะเจ้า เอาให้อาจารย์ดีกว่า พรุ่งนี้จะไปขอเบอร์ตี้แม่มะลิมานะ ได้เลยแม่ ได้เลย เจ้า เจ้า ถ้าจะได้ ถ้าโอนแล้วจะไปลืมอันส่งสลิปมาตวยหนา เจ้า ได้ ได้ ได้เจ้า ได้เลยเจ้า บ่มีปัญหา อาบน้ำฝนหนึ่งชุดเนาะ แล้วก็เตียน เจ้า สี่ เจ้า คน ห้าคน เจ้า คนเนาะ เป๋นห้าพอดีเตียน เจ้า บูชาอันแผ่นละ 20 บาทละเจ้า บูชานะเจ้า แม่นละเจ้า อ๋อ เจ้า เจ้า พรุ่งนี้จะไปเอาเบอร์ของพระอาจารย์ตี้แม่มะลิมาเนาะ ได้เลยแม่ เจ้า เจ้า เอาสะดวกเลย โอนหื้อนะเจ้า ได้เลย เอาสะดวกว่าเนาะ เจ้า ไหว้สาเจ้า สาธุ เจ้า เจ้า สาธุ ไหว้สาอาจารย์ สาธุ เนาะ แม่ฟองจันทร์ สาธุเจ้า เจ้า สาธุ สาธุ ไหว้สา สาธุ เจ้า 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 อันหลายคนหลายท่านเนาะ ตี้ได้ประกาศบอกกล่าวกั๋นโดยทั่วไปก็คือ วันเสาร์ตี้ 29 นี้นะ ตางวิทยุสงฆ์นครลำปาง ก็จะมีกิจกรรม จัดกิจกรรมนะ ในก๋านหล่อเตียนเข้าวัสสานะ ศรัทธานะ ก็คือไปหล่อหั้นเลย ก็จะมีอัน เป๋นเตียน เป๋นแว่น เป๋นแว่นเนี่ยนะ หื้อศรัทธาได้ปู๋จา ปู๋จาแล้วก็ถ้าใผสะดวกเนาะ ก็สามารถร่วมหล่อเตียนได้เลย คือเดินตางไปได้ อยู่ตี้อำเภอกอคาน่ะ มันก็บ่ใก้บ่ไก๋อะนะ สำหรับคนตี้อยู่ลำปางนี่นะ ไปจะใดก็ได้ เฮาก็เริ่มตั้งแต่ต๋อนเจ๊าเนาะ เป๋นวันเสาร์ แล้วก็แหมอย่างนึ่งก็เรื่องของผ้าอาบน้ำฝนนะ ศรัทธาก็สามารถจะร่วมได้นะ อันตี้ร่วมทำบุญผ้าอาบน้ำฝนนี่นะ พอร่วมทำบุญผ้าอาบน้ำฝนแล้วเนี่ย จ๋ำนวนตี้โยมจะถวายเนี่ย สามารถตี้จะทำได้เรื่อยๆ เลยเนาะ อันเนื่องจากว่าจตุปัจจัยตี้เฮาจะร่วมทำบุญนั้นเนี่ย เป๋นเรื่องของก๋านสนับสนุนทุนก๋านศึกษาของนิสิตวิทยาลัยสงฆ์นครลำปางเนี่ยนะ ดังนั้นเนี่ย บ่จ๋ำนวนจ๋ำกัด ก็สามารถตี้จะทำได้กั๋นตลอดไปเลย ว่าจะเป๋นผ้าอาบน้ำฝน หรือจะเป๋นเตียนนะ ซึ่งเตียนเนี่ยก็พอหล่อเสร็จในลำปางเนี่ยนะ เก้าวัดนะฮะ ดูลักษณะตี้ผ่านมาก็คือเกินเก้าอะศรัทธา ไปวัดของพระมหาเถระในลำปาง วัดตี้เปิ้นมีความเกี่ยวโยงเนาะ สนับสนุนพัฒนาก๋านของวิทยาลัยสงฆ์นครลำปางนะ เป๋นผู้มีอุปการะคุณต่างๆ นี่นะ ตางอันผู้บริหาร คณาจารย์ เจ้าหน้าตี้ก็จะปากั๋นไป ถือโอกาสไปถวายเตียนเข้าวัสสา โดยมีพระนิสิตตวย แล้วก็นิสิตจาวานตวยนี่นะ ไปร่วมกั๋นถวายเตียนเข้าวัสสา ก็จะแบ่งงานกั๋นไป กลุ่มนี้ไปหั้น กลุ่มนี้ไปหั้นอี้นะ ถ้าศรัทธาบ้านไหนอยู่ใก้เนาะ อยู่ใก้ไปตางใด ถ้าสะดวกว่าง ก็สามารถไปร่วมถวายตวยก็ได้เนาะ ใผอยู่ใก้จะได้ เดี๋ยวพอเสร็จเรียบร้อยเนาะ ประมาณพอเข้าวัสสาแล้วนะ ศรัทธา เข้าวัสสาแล้ว อาจจะสัก 3 วัน 4 วัน หรือสักติ๊ดเนี่ยนะ ก็จะได้ไปถวายวัดต่างๆ ดังนั้นก็เดี๋ยวจะประกาศกำนึ่งว่าสายนั้นมีใผครูบา ศรัทธาตี้อยู่ใก้เนี่ยก็สามารถเข้าไปร่วม นอกจากได้ไปร่วมอันหล่อเตียนแล้วยังบ่ปอ มีโอกาสได้ไปถวายเตียนตวยกั๋นแหมนะ เดี๋ยวก็จะมีลิสต์วัดวาอาราม แล้วก็รายจื้อของครูบาอาจ๋ารย์ ตลอดเถิงวันเวลาตวย จะได้ประกาศเถิงศรัทธาญาติโยมได้ร่วมนะ ร่วมกั๋นตี้ศรัทธานะ อย่างน้อยตี้สุดเนี่ย ถ้าศรัทธาบ่ได้ไปถวายก็ถือว่ามีตั๋วแทนไปถวายเนาะ ศรัทธาเนาะ มีตั๋วแทนเข้าไปถวาย ซึ่งศรัทธาก็สบายใจ๋ละ อี้เนี่ย มีอันตั๋วแทนมีหยังไปถวายอยู่บ่ลิ แม่วลีขอฮอมหน่อยเหรอ หา ได้เลย ฮอมได้เลยแม่ แผ่นเท่าไหร่ 20 บาท แผ่นละ 20 บาทเจ้า มี เอาห้าแผ่น ได้เลย เดี๋ยวนะ แม่พระอาจารย์จดก่อน แม่วลีเกษมพันธ์ วลีเกษมพันธ์นี่ใช้รอเรือนะคะ ฮะ ใช้รอเรือ เกษมพันธ์ วอแหวน รอเรือ สระอี วอแหวน รอเรือ อ๋อ วลีกะ จ้ะ โอเค ได้เลยจ้ะ แล้วก็ นางสาวสมาวดี เกษมพันธ์ เดี๋ยวนะ สมาวดี เกษมพันธ์ จ้ะ ไปถึงไหนแล้วคะ ครับ จดเรียบร้อย ว่าไม่มีสระอะนะคะ จ้า นายชาญ เกษมพันธ์ สักครู่ สักครู่ นายชาญ เกษมพันธ์ เจ้า นายอภิศักดิ์ เกษมพันธ์ นายหยังก่อตะกี้ นายชาญ เกษมพันธ์ ชาญ แล้วก็ แล้วใครอีกจ๊ะ แล้วก็นายอภิศักดิ์ เกษมพันธ์ อภิศักดิ์ เกษมพันธ์ จ้ะ อภิศักดิ์เสร็จแล้วเนาะ เรียบร้อย แล้วก็นายฉันทวัฒน์ แก้วจันทร์ ฉันทวัฒน์ แก้วจันทร์ จ้ะ ขอเลข จ้ะ บัญชีด้วยค่ะ ของวิทยุสงฆ์นครลำปาง 328 โอนให้อาจารย์นั่นแหละ อ๋อ ของพระอาจารย์ จะได้ โทรถูกติดต่อได้ง่ายๆ เดี๋ยวนะ เดี๋ยวนะ พระอาจารย์ดู เดี๋ยวนะ ดูแป๊บนึง ของพระอาจารย์จ๋ำของตัวเองไม่ค่อยได้ เดี๋ยวสักครู่ สักครู่แป๊บเดียว ไม่นาน เดี๋ยวนะ จ๋ำของตัวเองไม่ค่อยได้ เดี๋ยวนะ อาจารย์ดูแป๊บนึง ไม่รีบร้อน ไม่รีบร้อน เอ๊ะ ของอาจารย์เนี่ยเคยขโมยจดไว้หรือเปล่าเนาะ ได้ละ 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 ไม่ค่อยได้เคยขโมยจดเอาไว้แฮะ อะไร อะไรนะคะ เอาไปไหนละ เดี๋ยว หาอยู่ เดี๋ยว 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 อ้าว เดี๋ยว ใจเย็น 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 ใจจุ่มๆ ใจจุ่มๆ อาจารย์ถ่ายไปไหนเนี่ย นานไม่นาน แป๊บเดียว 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 พระอาจารย์กำลังหาอยู่จ้ะ นี่ของคนอื่นก็ขโมยจดได้หมดนะ แต่อาจารย์นี่ไม่ได้ขโมยจดเลย นั่นแหละ นั่นแหละ วันหลัง อาจจะขโมยจด แต่มันอยู่อีกเล่มหนึ่ง ชอบขโมยจดของเขาไว้ พระอาจารย์ก็ไม่ค่อยได้จ๋ำของตัวเองอะ พระอาจารย์เขาไม่ค่อยได้บอกอะ ใช่ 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 พระอาจารย์บอกไม่ได้บอก มันอยู่ตรงไหนแล้วนะ ขององค์อื่นเขามีหมดแหละ นี่เนี่ย ว่าของพระอาจารย์น่ะ มันไม่ค่อยได้บอก มันไม่ค่อยได้พูดถึง มันก็เลยจ๋ำไม่ค่อยได้ ไม่เคยบอกบุญใครอะ เดี๋ยวพระอาจารย์ พระอาจารย์ไปไว้ไหนเนี่ย เดี๋ยวนะ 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 มันไม่หนีไปไหนหรอก เดี๋ยวก็เจอ เนี่ย พอพูดถึงแป๊บเดียวเนี่ย เห็นไหม เดี๋ยวแป๊บเดียว อาจารย์ดูแป๊บ โอเค โอเค โอเคได้ โอเคไม่ได้ ได้ 523 อะไรคะ 523 สอง ฮะ 523 นะ 552 สาม สาม จ้ะ แล้วก็ อะไรคะ 260 สอง หก ศูนย์ ศูนย์ 8397 523260 แปดสาม อะไรคะ 8397 260 8397 839 7 ถูกต้องจ้ะ ลองทวนสิ 523 ใช่ อาจารย์ฟังนะ จ้า 5232608397 ถูกต้องจ้ะ ธนาคารทหารไทย สี่ ห้า หก เจ็ด แปด เก้า 10 ธนาคารอะไรคะ ทหารไทยจ้ะ ทหารไทย จ้ะ ชื่อ TTB อ่ะ ชื่อพระอาจารย์นี่แหละ อาจารย์วรวิทย์เนาะ บวรวิทย์จ้ะ บวรวิทย์ บวรวิทย์ จากพระมหาบวรวิทย์ บอใบไม้ รอเรือ วอแหวน ยอยักษ์การันต์ บอใบไม้ วอแหวน รอเรือ บอใบไม้ บอใบไม้ วอแหวน รอเรือ เออ เฮาเขียนปิ๊กกั๋นแท้ บอใบไม้ วอแหวน รอเรือ รอเรือ แล้วก็วิทย์ วอแหวน สระอิ ทอทหาร ยอยักษ์การันต์ ทอทหารเหรอคะ ใช่จ้ะ เราเล่นทอ ยอยักษ์ ยอยักษ์ เออ ทอทหาร ทอทหาร ยอยักษ์ วอแหวน วอแหวน สระอิ อ๋อ มีสระอิด้วย จ้ะ ขอบพระคุณค่ะ สาธุ สาธุจ้า พรุ่งนี้จะให้ลูกสาวโอนให้นะคะ ได้เลย ได้เลยจ้ะ ค่ะ ห้าคนค่ะ สาธุ สาธุ จ้ะ ห้าคนนะคะ สาธุ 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 จ้า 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 ก็จดเรียบร้อยเนาะ เรียบร้อยตี้อันในส่วนของเทศกาล พิธีก๋านหล่อเตียนเนาะ ศรัทธาเนาะ ในช่วงของวันเสาร์ตี้ 29 นะ ศรัทธานะ ดังนั้นก็ใผสะดวกอะหยังจะใดก็ไปร่วมทำบุญด้วยกั๋นนะ ถ้าบ่สะดวกก็ว่ากั๋นไปต๋ามนั้นเนาะ กุศลกั๋นไปเทื่อละเล็กละน้อย ต๋ามก๋ำลังตี้เฮาตังหลายจะกระทำได้เนาะ ศรัทธาเนาะ เออ ตะกี้เดี๋ยวเน่อ พระอาจ๋ารย์ดูอัน มีแม่ต๋อมแก้ว กันตะพัง อันนี้เปิ้นอันได้ร่วมหล่อเตียนมาเรียบร้อยแล้ว 100 บาท แล้วก็เดี๋ยวเน่อ อันมีโยมอารี ศรีที่บุญธรรม บ้านสาราบัวบก อันนี้เปิ้นได้ร่วมทำบุญผ้าอาบน้ำฝนมาหนึ่งผืน 199 ก็คือ 200 บาทเนาะ ได้โอนมา 200 บาท โมทนาสาธุด้วยเน่อ โยมแม่อุไร วันพิษ มันก็ เดี๋ยวเน่อ โยมแม่อุไรวัน พิษปิงคำ เออ บ้านสาราบัวบก ได้ร่วมทำบุญถวายผ้าอาบน้ำฝนแหมหนึ่งผืน 200 บาท จะใดก็ขอโมทนาสาธุด้วยเน่อ อันรุ่งทิวา อันก๋านตะเสนเนาะ เปิ้นได้โอนมา ทำหน้าตี้เป๋นสะพานบุญ สาธุด้วยนะ แม่อ้อย เจ้า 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 นึกว่าจะบ่ได้ฟังอะไรอีกอะ ฮะ เจ้า เขาลูกบ้านนอกออกเข้ามาบ้านในอยู่นี่ อันนี้แม่ร่วมไปแล้วนี่ เจ้า ดี จ้ะ แม่จะไปวันตี้ 29 เนี่ย ได้เลย ได้ไปปะกั๋นปู๊นน่ะ แม่เอาผ้านั่นชุดหนึ่ง เจ้า ผ้าอาบน้ำฝนนี่นะ แล้วก็ปันอันนั้นอะหยังก็ แผ่นเตียนไป เจ้า เตียนอันเตียนเข้าพรรษา เอาแผ่นเตียน เจ้า หมดแล้วหมดอะ บอกไปแล้วเนาะ บอกท่านมหาสมศักดิ์แล้ว โอเค เรียบร้อยแล้ว ก็มีหยังสบายใจ๋ เอาไปพร้อมปู๊นน่ะ ตี้ 29 น่ะ เจ้า เดี๋ยว ว่าจะไปน่ะ แล้วแต่ต๋อนนี้ยังบ่มีรถอะ ก็เดินน่ะ ถ้าไปบ่ได้ก็มีรถก็เดินน่ะ ก็มันจะ เดี๋ยวจะถามรถเขาก่อน มันจะมีรถไปไหม เอาสะดวกกว่านะแม่นะ อันนั้นนะ แล้วก็รถแม่เขามีเปิ้นก็เต็มเนี่ย เจ้า แล้วก็แม่ เดี๋ยวจะ ว่าจะเจ้าโทรไปถามแม่ปานีแล้ว ตี้ห้วยฮี เปิ้นว่าเดี๋ยวใก้ๆ แหมน้อยเนาะ เจ้า จะหาคำตอบ เปิ้นจะหาคนอยู่อีกเนี่ย มันพอไปด้วยรถนั้น มันก็ให้ซัก มันก็เต็มอะ อ๋อ เอาสะดวก เอาสะดวกเลย จะได้กั๋นนั่นกั๋น บ่ใจ้หยังอ่อน ใผหันบ่ได้ บ่หันกำเตื้ออี้บ่ได้ อ๋อ เดี๋ยวเถิงไป ตี้แล้วมาก็บ่ใจ้ได้ไป เจ้า อันนี้ก็ไปหันไป อัน มันอยู่ไกลนี่เจ้า ไปสะดวก สะดวก ไปหันนั่นเนาะ แล้วก็เขาก็พามา อัน พานั่น ชุด เจ้า ค่าน้ำฝน 200 นั่นนะ เจ้า เปิ้นฝากมานี่ ตะมูนั่นเขาจะฝากไปหั้น อ๋อ เดี๋ยวถ้าจะได้ จะได้ จะ อันสงสาร เพราะว่าถ้ามันมีอันรถ ถ้ามันมีจะได้ก็โทรบอกนั่นเน่อ อ๋อ จะได้ตังใดหมู่แต่ เจ้า ก็เดี๋ยว ไปไกลๆ เจ้า สาธุแม่ ฮะ สาธุ เจ้า เจ้า ไหว้สา เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า หมดเวลาเน่อศรัทธา อันสาระธรรมก็ถือโอกาสแทรกเอาก็แล้วกั๋นเนาะ แทรกเอา ทักทายศรัทธาสักหน้อย ตางเฟซบุ๊กไลฟ์เนาะ แม่สุภาพ วงเวียน แม่อำพร กันทมี ขวัญโยม ความสุข โยธิน แม่บัวตอง อินสุวรรณ นะฮะ วันนี้ชัดเจนเจ้า ต๋อนนี้นอนโรงพยาบาลดอกคำตายหา เป๋นหยัง สามคืนแล้ว ได้อันหันฉากหลังพระจันทร์งามขนาด สาธุ จะได้ก็เป๋นก๋ำลังใจ๋ส่งพลังบุญเน่อแม่อันบัวตอง อินสุวรรณ อยู่โรงพยาบาลหายเร็วๆ ออกจากโรงพยาบาลเร็วๆ เน่อ บุญฮักษา บุญกำบุญจู แม่พิมพ์ ธรรมทิกุล จากหลังพุทธรูปปางอะหยังเนาะ ตี้ได้บอกไปแล้ว ปางคันธาระนะ เป๋นพุทธรูปปางแรกเลยทีเดียว ป้อสมนึก ปักสิงห์ ท่านสามสอน เครือแปง อันนี้ก็ลูกศิษย์เนาะ ไปเฮียนวีรสงฆ์นครลำปาง สาธุด้วยนะครับ อันโยมแดงกะ แล้วก็แม่อุไรวรรณ สันติการ แม่ใบบัวงาม แม่มาลี ขนมไทยนะ นะ แล้วก็ท่านอาจารย์พระครูวิสุวัฒน์นะครับ ขอกราบขอขอบคุณด้วยนะครับ ตี้ได้อันเชื่อมสัญญาณหื้อในวันนี้เนาะ พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ บ้านวัดหัวฝาย วัดฝายหิน สาธุนะครับ 104 สาธุครับ แม่พิสมัย เขื่อนคำแสน แม่กองคำ นันตาปลูก นะ แม่อัญชัน วงศ์จังเงิน แม่บุญยืน จันทร์สุริยะ แม่อำพร บุญมาปะ นะ อันก็แตนดอกไม้เนาะ ป้อนพรัตน์ บุญมา แม่เพ็ญแข คำวาน ยายสมเจนจักร วันชนะ พรหมบุตร แม่พิสมัย เขื่อนคำแสน ว่าฉากหลังงามขนาด แม่เรนู ชัยวงศ์ แล้วก็แม่พิมมาลา จะได้ก็โมทนาสาธุเต๊อะเน่อ อยู่ดีมีสุข บุญก้ำบุญจูกั๋นกู้คู่กู้คน จะได้กลับปะกั๋นใหม่ในวันต่อไปเนาะ ศรัทธา สาธุนะ กราบขอบพระคุณครูบาอาจารย์ด้วยนะครับ